সিদ্দিক আকবরে হদ্দে, অবুক, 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 অবুক। ফজর যেত্তে ফাইট্টে, মরদ ফোয়া ইবা শহীদ অই গেইয়ে। নিজে বর্ণনা দের, মাওলা ইবা কেনে তুই গম অই গেল গই? ফজর যেত্তে নবীর কদমত গেইয়্যি, আঁর নবী হদ্দে, ইয়া ফুলান, তুই তো শহীদ অই গেলি, আবার জিন্দেগি কেনে ফালি? বড় গরি হঅ না সুবহানাল্লাহ। এহন বউর বই, বউ হদ্দে, সইত্য হতা হঅ, তুই কি শহীদ অইয়্যো? হদ্দে আঁই শহীদ অই গেইয়্যি। বড় গরি হঅ না সুবহান। আরে জিন্দেগি কেনে ফাইলে? খোদার কসম, বিবি তুঁই যেত্তে সিদ্দিক আকবরর হাছে গেইলা, আবু বকর সিদ্দিক তো নবীর গোলাম, আঁর মনিবে সিদ্দিকরে বড় বন্ধু বানাই লইয়্যে। বিবিরে, তুঁই যেত্তে সিদ্দিক আকবরর জবানদি আঁই জেঁতা বুলি বয়াইয়্যুম। আঁর খোদায় হদ্দে, সিদ্দিকর জবান কেনে বদনামি অইবো, মিথ্যা অইবো? ইবা তো আবু বকর সিদ্দিক, সিদ্দিক আকবর, যিবার হতার সত্যায়ন লাই তোঁয়ার জামাইরে আবার আঁর মনিবে ফুনঃ জিন্দেগি দান গরি দিয়্যে। মনত থাইবো না? এই মসলান যদি অনত্তে খিয়াল থাকে, যে হইবো ন হঅ গই, নিজর মুখত্তুন অই মানুষটা কেন আছিল? বেগ্গুনে বড় গরি তিনবার হইবেন সুবহানাল্লাহ। এডে যদি আল্লাহর হনো মকবুল বান্দায় ফাই ফেলায়, তো হাম গিয়ে, আল্লাহ কবুল গরক। আর এক্কানা বড় গরি ন হইবেন না? আবার রাইত ফেলাই দিবার উদ্দেশ্য নয়। আয়াত যিবা ফইজ্জি আঁই, والذي جاء بالصدق وصدق به أولئك هم المتقون। এক নম্বর মুত্তাকি, ইবা অইলদে আঁরো সিদ্দিক আকবর। দ্বিতীয় নম্বর মুত্তাকি অইলদে শাহ সুফি নূর আলী ফকির শাহ। সুবহানাল্লাহ। আল্লাহর অলি অল বেক্কুন হন না, সুবহানাল্লাহ। والذي جاء بالصدق, যেগিন আঁর মনিব খোদার ফক্কত্তুন আঁরো সিদ্দিকে মানি লইয়্যে, আঁর নবীয়ে লইয়েরে আইস্যে। ইবা অইলদে আইয়্যন্নে ইবা আঁরো নবী, মানইন্নে ইবা অইলদে আবু বকর সিদ্দিক। এক নম্বর তফসির গরতে সুবহানাল্লাহ না। والذي جاء بالصدق وصدق به। সুবহানাল্লাহ। হদ্দে أولئك هم المتقون। এগুনর নাম অইলদে মুত্তাকি। আর আঁরো গাউসুল আজম আব্দুল কাদের জিলানী অইলদে মুত্তাকি বানাইবার কারিগর। ঠিক, ইবার আর হতা হন ফরের না? অনরা আজিয়া নূর আলী ফকির, ইবার লেখা ফরা গইত্তো লাইগবো। সুবহানাল্লাহ। গত বছর হই গেলাম দে নূর আলী ফকিরর নামরুত মানুষ যদি এক্কাট্টা অই লাইটিং, প্যান্ডেলিং, স্টেজিং অয় না ন অয়? যদি অয় দে অয়, তইলে ইবা নিশ্চিত আল্লাহর ওলি, হনো সন্দেহ নাই। আবার হনে কেউ জানে, হনে কেউ ন জানে, কেউ আইবো, কেউ আইস্তো ন, সন্দেহ অবকাশ ঘটিবো। কিয়া? নূর আলী ফকিরর বেলায়েতর তাসির ইয়ান এন, ফত্যেকর অন্তরর ভিতরে মহব্বত ইয়ান ঢুকি যাইবো। এক্কানা বড় গরি সুবহানাল্লাহ। ইয়ানর উপমা দিলাম তো মনত আছে না অনরাত্তে? আঁর রুস্তুম শাহ রহমতুল্লাহ আলাইহি, যিবা হাত্তাই রোডর মধ্যে রুস্তুম শাহ রহমতুল্লাহ আলাইহি। ইবার নামত এক্কান মাদ্রাসা আছে। যারা এহন ইবার হবর কে, মাজার হন্নো, কে ধরি ন ফারে, নিশ্চিত গরি ন ফারে। ওই কাজী শাহ রহমতুল্লাহ আলাইহির মতন, অনরার বোয়ালখালীর কাজী সগির নাই? এর মাজার আছে না? পশ্চিম গুন্ডনি। মাজার নাই। আকবর শাহ। না, ইবার মাজার আছে। না, না। আকবর শাহ মাজার নাই। মারহাবা হন। আরো বউত। ইতারা নিজরে নিজে পৃথিবীত্তুন এন গোপন রাইক্যে, হনো কেউ যেন ধরি ন ফারে। কিন্তু যারা মকবুল ইতারার লয় মুলাকাত গরে। সুবহানাল্লাহ। আর এক্কানা বড় গরি হন। বুড়া মসজিদর যিবা বানি বেরে। আচ্ছা, বুড়া মসজিদ, অনরা বুড়া মসজিদ যে কি মামলা? বুড়া মসজিদর বানি যিবা। মারহাবা হন। ইবা অইলদে ভিন্ন, ইবা অইলদে অলিয়র আরোগ্গা তবকা। যারা নিজরে নিজে গোপন রাখি বেলায়েতর পাওয়ারফুল শাহিনশাহী চালায়। এক্কানা বড় গরি সুবহানাল্লাহ। আঁই হরে কি হইতাম চাইলাম দে? নূর আলী ফকির শাহ। ও, রুস্তুম শাহ রহমতুল্লাহ আলাইহি। আতিক্কে ফজরর নামাজর ফরে আঁই তহনও ফজরর নামাজর ফরে শুই দিই, আঁই বই লই। কিরে এইল্যা ban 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 গরের? কিরে বা, কিল্লাই আইস্যোস, আঁর ঘুম কিল্লাই ভাইঙ্গন দে? হদ্দে আঁই আইস্যি দে না। আঁরে রুস্তম সাব ফাটাইয়ে দে। কি? রুস্তম সাব ইন হশ বছরর মরি গিয়ে দুনিয়াত্তুন। অনর রুস্তম সাবর লগে হঅ। আতিক্কা বেডায় হাঁদি উডি বেড়াই দিচ্ছি। ও হাসান রেজা, কি হইরা তুঁই? গতকালিয়ে গভীর রাতিয়া স্বপ্ন ন, স্বপ্ন ন, স্বপ্ন ন। ডাইরেক্ট আঁই যে রুমত থাকি, রুম ইয়ানর দরজাক্কান বাদ দি, রোডর লয়, এরে হেমে বাড়ি দিয়ে টক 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 গরি, এই ফল্লা, ফইল্যা তান ন ফাই, ন মাতির, আবার ডাকে, এই ফলান, হদ্দে জি, হয় দরজা ন খুলিস, ভিতরত আঁর লয় হতা হ। সুবহানাল্লাহ। দরজা ন খুলিস, ভিতরত থাই, তে ইবেন বেড়ার ঘর ন? বাত সড়ক ফইজ্যে না ন ফরে? দেহা যাদ্দে ফঁরি ডরি ফইজ্যে, আতর মইধ্যে উগ্গা লাডি, উগ্গা মানুষ বউত সুন্দর চাপ দাড়িওয়ালা, বাবরি হাডা চুলওয়ালা, তিয়াইরে একদম শাহী শাহী লেবাস লই তিয়াই। এই ফল্লা, আঁরে ভুলি গেইয়স কিল্লাই? আঁই রুস্তম শাহ। বিসকেন্দি উগ্গা হাল অইয়ে দে, তোরা বাগ অই গেইয়স গই, খবরদার। মৌলানা আব্দুল মালেক শাহর ফোয়া হাসান রেজারে দঅত দিয়াই, ফল্লা তারিখ ইবার ডায়েরির মইধ্যে এক্কান দাওয়াতর জাগা আছে, মগরিবর নামাজর ফরে। অ বাজি, আঁই তো জেতা মরি গেই, আঁই তো এহন এত আঁর ডায়েরি, ইন আজিয়াত্তুন হ বছর আগর হতা। ইয়া তো ডায়েরি মেইনটেইন ন, হালিয়া থোড়া হই দিত ন। অ বাজি, কি হন ইন ফলা গইত্তে লাইগ্গন দে না? অনে আঁরে কিল্লাই বিরক্ত গইত্তে আইস্যোন? হদ্দে আঁই কি হতা ন বুঝি, আঁরে যেইল্লা হইয়্যে এইল্লা হই দি আঁই। হাছা? হদ্দে হাছা। আচ্ছা, বাজি, অন্তর ফাড়ি ন যার না তে? হায়, হায়, হায়। ও হাসান রেজা, ইবারে যাই দঅত দ গই। আঁর লাই বেশি কেত্তুন ন তোয়াইস। তোর আফনজন ফল্লা, ফল্লা, ফল্লা। ও মারে। অমুকর হাছে, অমুকর হাছে, অমুকর হাছে। দুই চাইরজন মানুষ নয়, উগ্গা ফাঁক দিবি, যা অয় তা অইবি। মসজিদর সাইডেদি এক্কান বড় উগ্গা ঠেক আছে। মাডর লয় এই ঠেকর মইধ্যে আঁর এক্কান উরুসখানি গরিস, বড় গরি হন সুবহান। হুজুর, হদ্দে খবরদার দরজা ন খুলিস। তুত্তুন বরদাস্ত গরি ন ফারিবি। হতা বেক্কিন বুঝি ল। হাসান রেজা রে, তোরা সাইধ্য অনুপাতে বিজির যুন হরচ গরিবা আছে, এগুন ইবারে দি দিবি। বড় গরি হন না সুবহানাল্লাহ। হডে আইজো টিঁয়া, রাতিয়া মাত্র হই যার দিয়া। আচ্ছা বাজি, আজিয়া অনরার হযরতে শাহ সুফি নূর আলী ফকির আর আঁর রুস্তম শাহর মামলা কি দিছে? হদ্দে আঁরা অনে যদি দঅত কবুল গইজ্জন দে হয়, এই তারিখে এই মাহফিল, এই তারিখে অনে আঁরারে মগরিবর নামাজত্তুন এতক্ষণ টাইম দিবান। আর তো আবার হেঁটে গেল। ডায়েরি আঁই কেরে ন দেহাইলাম? রুস্তম সাব হুজুর কেনে জানে? ডায়েরি আঁই কেরে ন দেহাইলাম? ইবে কেনে জানে? আঁই তো কেরে ন দি। নিশ্চিত বুঝি দে, আধ্যাত্মিকতার হনো ব্যাপার স্যাপার আছে, সুবহানাল্লাহ। আল্লাহ এন এক্কান নিয়ামত আঁর নবীর স্বার্থে বানাই দিয়ে, যিন গোটা জগতরে আলোকিত ফেলাই দিয়ে। আল্লাহ এতি নিয়ামতর মালিক, আঁর নবীর ঈদে মিলাদুন নবীর হারনে বানাই দিয়ে, সুবহানাল্লাহ। আজকে হযরত শাহ সুফি নূর আলী ফকির খলিফাতুর রসুল সিদ্দিক আকবর দুয়া জাতর ওরস। ঘরর মধ্যে মরদ ফোয়া কি নাই বুলি হইত ফারিবেন না? ন মাতে। মাতন না লয়। যত তারা মাতিবেন তত হারা শেষ গইজ্জুম। আলহামদুলিল্লাহ হন। আবা, অনরা আর শহীদুল্লাহ নঈমীয়ে হদ্দে ইয়ান বিশাল সমাজ। ও বিশাল সমাজত কি বেগ্গুন দুই নম্বরি নাকি? ন মাতে। হিন্দু বুদ্ধি না? খ্রিস্টান না? মোমেন না? মাতন না। তা আজিয়া মোমেন যিবা ঘরত বইলো, ইতাত্তুন বড় ফুরা হোয়াইল্লা আর কেউ আছে না? এডে আয়েরে, বইয়েরে, আঁর মোস্তফারে বিদায় দিত ফাইল্লি, ইবার নাম অইলদে মোমেন। ঠিক না বেঠিক? ও বাদ দিতে এলে রোডত, নইলে আঁডি যগই, আর নইলে বইয়ো আয়েরে। বিরিয়ানি নিবার সময় আইস্যো আর নইলে। রোডত উগ্গা মানুষ ন দেইক্যন নে। আর আঁরার মা বইন অক্কল ধাক্কা দিয়েরে ঘরত্তুন বাইর গরি দন, মরদ ফোয়া যা আছে। যদি মরদ ফোয়ার ফরিচয় দিবাল্লাই মন চায়, যদি মাইয়াফোয়া শুই থাকতে মনে হয় শুই থাক। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅ। আজিয়া শ্রীপুরর জমিনত্তু খুশি অইবার দরকার। গুরা গুরা ফোয়ারে আঁর নবীর ঈদে মিলাদুন নবী গরের, ব্যান্ড শো ন গরে, প্যাকেজ ন গরে, অন্য হনো থিয়েটার সিরিজ ইন ন গরে, গুনার হাজ ন গরে, হাজ গইজ্জে দে আঁর নবীর ঈদে মিলাদুন নবী। এক্কেই জানাজা, এক্কেই মাঠত দুইয়ান জানাজা অইয়ে। মরিবার হতা কেত্তে মনে নাই দে না? আশ্চর্য হতা, উগ্গা মাসুদ রেজভী, উয়াত্তাল্লা দুই দুই গরে দে অনরে ফেলাই যার গই দে। যিবা লেহাফরা ফুন্নে ইন্ডিয়া। অনে গুরা মনে মনে গইত্তে লাইগ্গন দে, ফোয়া ছোড অইলে কি অইবো? হতাক্কান বিদ্যার অধিকারী, হইত্তারন না, ভুল অইতো, বেক্কুন দেইখতে লাইগ্গন দে না। ইবা চিন্তা গরে তো ওয়াজ হারে গইজ্জে ভাই। তো ফুইসা তো আঁত্তুন লইবো, এই অনুপাতে ওয়াজ গরি গিয়ে গই। তে বুঝতো কিল্লা? আর আঁই যেইত্তুন উডি আরি আই। এক্কানা গরি লাইভ গরন আছে, হ হাজার মানুষ। প্যান্ডেল ফুরই লাস্টে হচ্ছে কি দরজা তো বাদি পর্দা খোল। তো শ্রীপুরর মানুষ কি হিন্দু বুদ্ধ এলাকা এর মধ্যে কি বেশি নাকি? মুসলমানর ফোয়া অই, আরো মোমেনর দাবিদার অই। ওয়াজ গম ন লাগে তারা, কিন্তু নবীরে তো গম লাইবো। আর নইলে তুই মোমেন অইতে। আহসান রাজার ওয়াজ বেগ্গুনত্তু গম লাইবো, মাসুদ রেজভীর ওয়াজ বেগ্গুনত্তু গম লাইবো, হতা আছে নাকি? আর তো ওয়াজ না দেখিলে। আজিয়া তো আঁর মুস্তফা মদিনার রওজা ছাড়ি এডে মেহমান অর। হায়, হায়। আলহামদুলিল্লাহ ন হইবেন? কবরত লাইবো দে নবী, মইত্যে লাইবো দে নবী, হাশরত লাইবো দে নবী, মাফরত লাইবো দে নবী, ফুলসিরাতত লাইবো দে নবী, 1200 তাবত লাইবো দে নবী। ও বা, শরম তাহন দরকার। নবী ইবা হইবো দে এত আড়াল লইয়েরে গেইলাম। আজিয়া ডিসেম্বরর 11 তারিখ, 2024 সনত, হই তুই বন্ধুরে তো ন দেখি আই। তুই তো বউর ফল, তুই তো ঘুমুর ফল, তুই তো মা বাবার ফল। আর যিবা নবীর পরীক্ষায় মুনকির নকির তুই প্রশ্ন কর, قل يا أمتي الله ربي، الإسلام ديني، محمد رسول الله صلى الله عليه وسلم نبي। বড় গরি না সুবহানাল্লাহ। هذا نبينا شفيعنا محمد رسول الله। আজিয়া সাকতা এক্কান কিছু নসর লাগে জানাজার জোহর নামাজর পরে। জীবনত হনোদিন আত্তুলি মোনাজাত ন গরে বলে। মইয়তর পরে, তখন মইয়তর ওসিয়ত। এডে আহসান রেজা যেতে যার। অমুকে মসজিদ হুজুর কেনে যাইবো? না, বেক্কুন যাইতে। কারণ আঁরার তো মওতর হনো ডর, বড় গরি হন। আবার নিজে খতিব হিসাবে বক্তব্য দিতে যাই, সুন্নতের পরিপন্থী কোনো কাজ করা যাবে না। আমি বললাম যে সুন্নতের পরিপন্থী সুন্নিরা কোনো কাজ করে না। ঠিক না? নামাজ পড়াইলাম, বক্তব্য রাখিলাম, যেতে আখেরি সময়ের মধ্যে আপনারা যা মনে চাই চলে যান, কিন্তু আমি আরেকটা সুন্নত আদায় করব। সুবহানাল্লাহ। এটা আব্দুল্লাহ ইবনে ওমরের হাদিস। إذا صليتم على الميت فأخلصوا بالدعاء। সুবহানাল্লাহ। এটা কি আমার ভাষা না? সাহাবীর ভাষা। কার ভাষা? তো কওলে সাহাবী হাদিস না? আল্লাহু আকবার বলেন। এতল্লা ও বা, যদি জীবনত আজিয়ার বৈঠক ডিনাই গরি ন ফারিবে, বৈঠক কিবা যদি অদ অদ অই দে হয়, তো আজিয়ার বৈঠক দি বেড়া ফার। বড় গরি সুবহানাল্লাহ। এতল্লা আরো বহুত দিনর সাথে যার গই দে ন। আঁরা আইস্যি দে কি ভিজিট ন দিবো না? আঁরা হম ন বুঝির দে ন। গুরা গুরা ফলে গরের, ওটা বিরিয়ানির ফল। ঘরে ঘরে দূরত দেখিলে, ঘরত খাইবার লাই না। একবার অনে গরি চন না। তো হত জানে হত চইল বুঝিবে না। মিলাদুন নবী গুরা গুরা ফলে গরের দে, হষ্ট গরি গরের দে, তারারে উৎসাহিত ন গরি। বহুত সময় মানুষ শহীদুল্লাহ রহিমি। টিয়া ন লয় তো বহুত সময় নাই। 1000 টিয়া ন লয় তো, 1000, 1000 মাত্র। ন দে দে। ইনার কাছে উন্নত। আমিন হন। হই গিয়ে গো না? মাহফিলে নয়, অন্য হনো মুড়ি গলি দা। ওরা টিয়া ন দে, তোরা যাইতাম গিলে। সুবহানাল্লাহ হন। আর এক্কানা বড় গরি হন না। এহন হইলে এহন নেই, ইবা তার দজি দাজি হ বছর। আল্লাহ আঁরা বেক্কুনরে কবুল গরক। এতল্লা আঁরার বাপ ভাই অল, নবী বুঝন, মিলাদুন নবী বুঝন। মিলাদুন নবী ইয়ান বাহানা। রহমতে হক বাহানা মিজুয়ত, বাহানা মিজুয়ত। উগ্গা ফার্সি প্রবাদ। আল্লাহ যদি হনিক্কারে কিছু দিবাল্লাই মন চায়, এক্কান বাহানা গরে। গুরা গুরা ফোয়া হতুক্কুন ঠাসাইবো, ইতারে ফল বুলি হইবো, ইয়া আব্দুল্লাহরে বউত কে ফল ন হন না? ইতা আঁসা আঁসা ফল। আঁর উদ্দা অনর ফল ন, ইতা আঁর মুস্তফার ফল। ইতা গাউসুল আজম মাইজভান্ডারীর ফল। ইতা আঁসা আঁসা আমিরুল আউলিয়ার ফল। বড় গরি হন না সুবহানাল্লাহ। বন্ধু হুজুর, অনে ভাঙি ন হইতাম আঁই। অনরা জানন তো, ইতা ছিঁড়া ফরা ন গেল গই। হঠাৎ ঠিক হইতে না। আঁই ঋণী গি। শেষ পর্যন্ত ইতার স্থান বাতাই দে হাসান রাজার কদমত যাগই। হাসান রাজার বাফরে হইরে ঠিক গরি দিবো তোরে। সুবহানাল্লাহ। খোদা যেদিনে গিয়ে এদিনে তো ভালা অইবো। সুবহানাল্লাহ ন হইবো? এবং বাধ্য অইয়ে দে স্বীকার গইত্তে, যদি এডে ন আইস্তাম হুজুর, আঁরে হইয়ে দে ইতারা ন সইত্তো। সুবহানাল্লাহ। আর কেন আর হইতাম না। অনরা বউত কে ন জানন দে। এটা মজা কি? আঁই হনো মৌলভী সাব নই। কভার ফইজ্জে দে এতিক্কিন নিয়ামত ফাই। আঁসা আঁসা যদি মৌলভী অইতাম, আল্লাহ জানে হড়ে যায় ফইস্তাম। বাফ অল, ভাই অল। শ্রীপুরর জমিনত গুরা গুরা ফোয়ালে সুন্নি সমাজ ঐক্য পরিষদ নাম দিয়েরে মিলাদুন্নবী গইজ্জে দে, ফোয়া তো অনত্তো আছে, আঁত্তো আছে, ঠিক না বেঠিক? উগ্গুয়া ইয়াবা সেবন গরের, আর উগ্গুয়া প্রেম প্রীতি ভালোবাসার গান গার, আর উগ্গুয়া কলেজে যাই ফিল্ডিং মারের, আর গুরা গুরা ফোয়াউনে আঁর নবীর মিলাদুন্নবী গরের। আর অনরা যদি হন তো হয়, হুজুর বিরিয়ানি, এহন আর বার আইয়ন না। অনে 100 টিঁয়া পকেটত্তুন দিবেন, আঁই অনরে 500 টিঁয়ার বিরিয়ানি লই দিম এহন। আইয়ন রাস্তার মাঝে চল। রাইতর 12টার হুজুর কিজ্জুম হালি বাই যাইবো, কোন একজনরে দি ফেলাই আঁরা। বিরিয়ানি লক্ষ্য উদ্দেশ্য ন। আঁর নবী অইলদে লক্ষ্য উদ্দেশ্য, সুবহানাল্লাহ। কারণ আল্লাহ গোটা পৃথিবী সাজাইয়ে দে একমাত্র আঁর নবীর কারণে। তারকা দিয়ে দে আঁর নবীর কারণে। চাঁদ দিয়ে দে আঁর নবীর কারণে। সূর্য দিয়ে দে আঁর নবীর কারণে। তরুলতা আঁরা তো কিনি আনিয়েরে সাজসজ্জা গরি দি প্লাস্টিক উদ্দো, আসলি দি। আল্লাহ হদ্দে গোটা পৃথিবী ইয়ানরে সাজাই দি, গাছ গাছরা দিয়েরে সবুজ বানাই দি, একমাত্র আঁর নবীর কারণে। মদিনা শরীফের স্টেজ গইজ্জুম, সারা বিশ্বরে প্যান্ডেল গরি দি। সুবহানাল্লাহ। তো এহন আঁই আজিয়া যেত্তে নামাজ ফরিবার লাই গেলাম, বুড়ো বুড়ো মানুষ আঁরে ঘিরি ফেলি। সুবহানাল্লাহ। খতিব তো দুঁরি দাই, মসজিদর ফাউন্ডার থিয়াই থিয়াই। হদ্দে হুজুর আসলে মজা লাইগ্যে নে? হুজুর বেশি মজা লাইগ্যে। সুবহানাল্লাহ। তো অনে দোয়া গইজ্জন দে নামাজত। তো আঁর মুনিবর হাছে 1000 বার দোয়া গইজ্জুম আঁই। মইয়ত ইবা কেন আছিল ফুসার ন লর, আগে তারা লয় বুলি। হদ্দে না হুজুর, কিল্লাই? হদ্দে মাইনষে হইলে কি ভালা অই যাইবো না? নাউজুবিল্লাহ ন হইবেন? আরেক্কানা বড় গরি হন না। আজকে ওয়াজ ন গরি হতা হই কেন মজা লাইবো না? মনত থাইবো না? বউত কিছু অই যাইবো আজকে। আল্লাহ কবুল গরক। আতিক্কে হতার ভিতরে হতা, নামাজ শেষ, মসজিদর জাগা নাই, মাঠর জাগা নাই, থিয়াইবার জাগা নাই। আজিয়া, আজিয়া হই দিবা। জোহরর নামাজর ফর নুরুন নবী, ইতে হনো বাতিলর পিছে নামাজ ন ফইত্তো। আইস্তো দে আঁর সাক্তা, আঁর পিছে নামাজ ফরিবার লাই। যাইবার সমত মরিবার আগ্গানদি 1 মিনিট আগে হদ্দে, আঁর লাশ ইবা প্রয়োজনে গাড়ি দি লাই দিবি, হাসান রেজা হুজুর যতক্ষণ ন আইয়ে অতক্ষণ আঁর জানাজা নামাজ ন ফরাবি কি? সুবহানাল্লাহ। ভাই অল বেক্কুন উয়ারে উয়া হাঁদা শুরু গইজ্জে। আহা। ভাই ফুতরে হাঁদের, হুজুর, আঁর চাচার আখেরি এক্কান আশা পূর্ণ ন গরি ন ছাইজ্জুম। অনে আইবেন কিনা হন? অনেকক্ষণ চিন্তা গইল্লাম, পাক্কা উগ্গা আশেকে রসুল, যার মামলাগান ফাগিল গত 3 সপ্তাহ আগে। হুজুর, গরিব মানুষ, মক্কা শরীফ যাইবার লাই 7 লাখ 8 লাখ টিঁয়া আঁত্তুন নাই। কিন্তু আঁত্তুন মনে হদ্দে, আঁর নবীর কদমত যাই উগ্গা চুমু দিবার লাই। আতিক্কে মন্নান হাঁদের, জুমার নামাজর ফরে আত টানি দিলাম। মৌলা, ঘরত দুয়ারত দরজার লই মসজিদ রাখি, আঁর নবীরে সালাম দিবার লাই নজমিয়া সওদাগর সাক্তার লাডিরপুর জামে মসজিদত আইয়েদ্দে। তোর বন্দা তো চকুর ফানি ফেলাইয়েদ্দে তোর নবী চাইবার লাই। বলো না সুবহানাল্লাহ। আল্লাহ, আঁই গোলামর বাচ্চা গোলাম, এই নুরুন নবীরে তুই এক মাসর ভিতর মদিনা শরীফর জিয়ারত নসিব গর। অবা আতিক্কা বেগ্গুন বেডা হাঁদি উইট্টে। মদিনা শরীফ যাইবার আগে যেত্তে হু হু গরি হাঁদের, এন্তেকালর পূর্বে হদ্দে, হুজুর, এখনো রওজাত যাই ন ফঁছি। আঁর মোস্তফা আঁরে শুভ সংবাদ দিয়ে, আঁত্তে এক টিঁয়াও লাইগতো ন। আঁর পাসপোর্ট বানাই দইন আইর, আঁর এক প্লেন ভাড়া দইন আইর, আঁর খরচ গরইন আইর, আঁর নিজর ভাইয়ে আঁরে লই যাইবো, আঁর মোস্তফায় আঁরে আই মাথার উঅরে আত বুলাই দিয়ে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জশ্নে ঈদে মিলাদুন নবী। আবার দুনুতাই যেত্তে হু হু গরি হাঁদের, কিরে নুরুন নবী, তুই এইল্লা হাঁদর কা? হদ্দে, হুজুর, আঁর তো বয়স ন অয়, তোমা বেহেস্ত। সুবহানাল্লাহ। নিজর বউও রাতিয়া উডি নমাজ সালাম ফরেদ্দে, উগ্গুয়া মরতফুয়া, উগ্গুয়া মাইয়া। উগ্গুয়া মরতফুয়া, উগ্গুয়া মাইয়া। নিজর বউ ফেলাই গিয়ে গই। আবার হইলজা তো এনো ফাড়িয়ে দিছে। আফন বউয়ে জমিদারর চাকর, জমিদারর ফোয়া ফেলাই গিয়ে গই, হদ্দে তোঁয়ার রাতিয়া উডি চিল্লাই চিল্লাই গরি হাঁদিবা, তুঁই তাহাজ্জুদ ফরিবা, এইল্লা জামাই আঁত্তে লাইগতো ন। নাউজুবিল্লাহ বড় গরি ন হইবেন? বাবু অল, ভাই অল, আজি আঁর উগ্গুয়া বিষয় দিয়ে, ওয়াইসুল করনী বলে গসব পাক। আর আঁর শাহ সুফি নুর আলী ফকির রহমতুল্লাহ আলাইহি, ইন বউত ওয়াজ গইজ্জে অবা। আজি মসলা ক্লিয়ার গরন লাগের, সুবহানাল্লাহ। অবা, ফাঁকে ফাঁকে যেত্তে ভাইফুতে হাঁদের, ভাই অলর কান্নার আওয়াজ উনা যার। যেত্তে 5টা 15 মিনিটে ফজরত ফোন দের, হুজুর ঘুম ন না, এত বিয়াক গরো না। আঁরা ঘুম যাই দে অবা ফজরর নামাজর ফরে। কারণ ফজর, ইয়ান হনো নামাজ ফরি দি ন হনো, এনে বই থাকি দে। রাইত 3টা বাজায়, 4টা বাজায়, যদি ঘুম যাই ফজরর নামাজ ফইত্তে হষ্ট ন অইবো? তে এই টাইম যদি ফজরর নামাজ আঁই ফইত্তাম হইর অনরে, আঁই নিজে ন ফইল্লে হইলে অইবো? আল্লাহ ন ধরিবো? এতল্লাই খোদার ডরে হনো মতে চাইর রাকাত নামাজ ফরিবাল্লাই বই থাকি। একবার দুইবার রিং ফইজ্জে যেত্তে, কিরে? হুজুর, নুরুন নবীর ভাইফুত, মাত্র 10 মিনিট আগে আঁর চাচা এন্তেকাল বরণ গইজ্জে। দুরূদ শরীফ ফরের, সালাতু সালাম ফরের, এন্তেকালর আগে হদ্দে হাসান রেজা হুজুররে ফোন গরি হই দে, আমা, আঁরে উত্তর গরি ফেলা। এত্তে আঁই যাইয়ুম গই তোরাত্তুন বিদায় লই। আশ্চর্য মামলা না, সুবহানাল্লাহ। আঁর নবীর আশেক অলি, প্রেমিক অলি বিশ্বরে তাক লাগাই দেয়। সাধারণ উগ্গুয়া মানুষ, অইন্য হনো কিছু ন, উগ্গুয়া বাংলা শিক্ষিত মানুষ, কিন্তু আঁর নবীর প্রেমত নিজরে কোরবান গরি দিয়ে দে। আজিয়ার লেটেস্ট ঘটনা, দুনিয়ার মানুষ বেগ্গুন হু হু গরি হাঁদের। আঁর নবীর রওজাত যাইবার আগে আফন ঘরত আই, নুরুন নবী তুই হাঁদর দে কিল্লাই? আঁর নবীর রওজাত ন আইলো, আঁই নবী কি তোর ঘরত আইন ন ফারি না? এতল্লাই বাজি অল, ইদানিং কালে অনরারে হই না হই ন ফারি। বাতেল ফেরকা যারা মাইকর আওয়াজ উনের, হনো মা যদি ফোয়া বিয়াই থাকে, ও বন্ধু, অবদ্দা খেয়াল ন, আঁরার লই দুশমনি নাই। বউত দিন্নর সম্পত্তি তোরা ন নর, আঁর সম্পত্তি তোরা ন নর, তোর সম্পত্তি আঁরা ন আনির। বন্ধু, যেতক্ষণ বাতেল ফিরকা আঁর নবীর শান, আঁর নবীর ইজ্জত, আঁর নবীর তাজিম, ঈদে মিলাদুন নবীর হতা হইলে ফেট হঁরায়, ডায়াবেটিস বাড়ি যায়, ব্লাড প্রেশার বাড়ি যায়, গার মধ্যে কেডা ফুরে, আগুন জ্বলে, অনর এসিডর আগুনর মতন। কিরে বন্ধু, কিয়া? একবার তোরার বিবেকর আদালতত আঁই হাসান রেজায় উগ্গা ছোট্ট প্রশ্ন দির। বন্ধু, উত্তরগান তোয়াই ল, 1,24,000, 2,60,000, আল্লায় নবী রসুল বানাই না ন বানাই? আরেক্কানা বড় গরি হন না, বানাই না ন বানাই? বর্তমান যুগত বড় কাহিল অতা দাঁড়াই। ও বন্ধু, এক্কান বার জোয়াব দে, 1,24,000 নবী রসুল, 2,60,000 নবী রসুল আল্লায় পৃথিবীর জগতত বানাই, হনো নবী রসুলরে আরশ মুআল্লার মেহমান ন বানাই, আঁর নবীরে কিল্লাই আরশত নিয়েরে মেহমান বানাইয়্যো। এক্কানা বড় গরি সুবহানাল্লাহ না। ইয়া ঘুম যাদ্দুন, সুদইবু, বউ লই, মা লই, ফোয়া লই, ব্যবসা বাণিজ্য লই, হনো হামত ন আইবো, ঠিক না বেঠিক? বউ আর কবরত যাইবো না, মা আর কবরত যাইবো না, ফোয়া আর কবরত যাইবো না, বন্ধু বান্ধব যাইবো না? আর নবীজির মিলাদুন নবী হনে গরের, হারা গরের, আঁত্তে চাইবার দরহার নাই। নবী ইবা আঁর কবরত আইবো না ন আইবো? আর এক্কানা বড় গরি হঅ না সুবহানাল্লাহ। বন্ধুরে কিল্লাই ফলা গরির? আজিয়া বউল্লাই বুলি ভাইয়ে ভাইয়ে হাড়াহাড়ি, ফোয়াল্লাই বুলি বন্ধু বন্ধু হাড়াহাড়ি, বিসকেন্দি দেওয়ার, একজনর হক একজনে হাই ফেলার। ও বন্ধু, যাল্লাই এদ্দিন কিছু গরর, আল্লার কোরআনে হদ্দে, إنما أموالكم وأولادكم فتنة। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আল্লার কোরআনে হদ্দে, খবরদার, তোরার বউ, তোরার মাল, তোরার সম্পদ, কিন্তু তোরার লাই গজব, তোরার লাই। আর এক্কানা বড় গরি হঅ না। ইয়া বউত কেউ আইন ন ফারে দে, হালি হামাই কেনে গইজ্জুম, বউ ফোয়া কেনে চালাইয়ুম, এইল্লে বউ ফোয়ায় ফঅর গাজা মারিবো দে। ঠিক না? যাইবো না কবরত? কিন্তু আঁর নবীয়ে হদ্দে, হোয়া আছে রাতে। আঁর নবীয়ে হদ্দে, মৌলা, মদিনার রওজাত বই ঘুম যাই ন ফাইজ্জুম। ইয়া রাসূলুল্লাহ, কিয়া? 1450 বছর ফরে শ্রীপুর সুন্নি সমাজ ঐক্য পরিষদ বানাই, গুরো গুরো ফোয়া হতগুন ফালাই গরিবো, ডেক ফাগাইবো, মাইনষর গালিত্তুন বাঁচিবার লাই ঘরে ঘরে তবরুক দিয়া আইবো, আর ইতারা ফেট ভরি হাই, মাইয়াফোয়ার বাগুদ্দ, মরদ অল ঘুম যাইবো। ন মাতে। মরদ অল ঘুম যাইবো। আঁর নবীয়ে হদ্দে, ইয়া আল্লাহ, আঁই রওজার ভিতর ঘুম যাই ন ফাইজ্জুম। ও রসুল, কিয়া, কিয়া, কিয়া? বলে দে 63 বছর নিজর ফোয়ার লাই ন হাঁদি, বিবির লাই ন হাঁদি, সংসারর লাই ন হাঁদি, জন্মভূমি তিয়াগ গইজ্জি, এতিক্কিন কিছু গইজ্জি দে, একমাত্র উম্মতর মায়াত ফরি। বড় গরি হঅ না সুবহানাল্লাহ। আল্লাহ, আঁর উম্মত হনহইন্না শীতত বউ ফোয়া ফেলাই, আরামর বিছান ফেলাই, লেফটাই বই থাইবো, হাসান রেজা আইস্তে দেরি অদ্দে, কিয়াম মিলাদও গরি ফেলাইবো, সালাতুন ইয়া রাসূলুল্লাহ ফরিবো, ইয়া নবী সালাম ফরিবো, সবসে আওলা ওয়া আলা ফরিবো। মুনিব রে, এরে এম্মে উম্মত ডায়াবেটিস রোগী অইবো, ব্লাড প্রেশার রোগী অইবো, বুড়ো বুড়ো বাফ অক্কল, হাসান রেজায় ধরিবো, ও বাফ হড়ে দেহা কেন যার, এতাল্লাই শরমত ফরিয়া আই যাইবো। ও আল্লাহ, আঁর এইল্লে উম্মত ফেলাই মদিনার রওজাত কেনে ঘুম যাইয়ুম? আল্লাহ অর্ডার দঅ, আঁর উম্মত অক্কুর এগুন হন্নুন, যেগুনরে আঁই নবীয়ে রহমতর চাদরত বেড়াই লন ফরিবো। ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅন না। এই গুরা ফোন আরো বেশি হাজত আইবো, যুন নাবালেগ। গুনই ন ধরে। এগুন আঁরার হকদার অই যাইবো গই, সুবহানাল্লাহ। ইতারা আজি আঁরার লই বই দোয়া ন গরিবো। এই গুরা গুরা গুন্ডুসে গুন্ডুসে ফোয়া, উনত্তু কি সওয়াবর দরকার আছে না? ইন বেক্কিন মানুষ দে বাফে ফাইবো দে। গুরা ফোয়ারে যদি কেউ রোজা রাখাইতে যাই, ছোট ছোট মাইয়াফোয়া রোজা ন রাখে, ফান ফটি দি রাখিত তাইল্লি, মা যদি হয়, বাফে যদি হয়, "আব্বু, তুমি এই রোজা কাকে দেবা?" ফোয়া যদি হয়, "আব্বু, আপনাকে দিলাম।" আল্লায় হদ্দে, তোর ফোয়া ইবার লাই রোজার সওয়াব রাখি আঁই, মা বাফরে অন্য সওয়াব দিয়ুম আঁই। এক্কানা বড় গরি সুবহানাল্লাহ না। الدال على الخير كفاعله। বড় গরি না সুবহানাল্লাহ। এতাল্লাই হতার প্রসঙ্গে ইক্কিনি গরি ইঙ্গিত দি রাইলাম। আঁর নবী মুস্তফা মদিনার রওজা ছাড়ি আইত ফারে দে ইয়ান আল্লার কোরআনে হর, আর যারা শ্রীপুরর জমিনত নবী নাকি মরা, নবীত্তে আইবার ক্ষমতা নাই। আল্লায় হদ্দে, ইয়া রাসূলুল্লাহ, আল্লার কোরআনত গাই দিলাম, يا أيها النبي إنا أرسلناك شاهدا। আর এক্কানা বড় গরি সুবহানাল্লাহ না। এ আঁর প্রিয় রসুল, অনে নবীরে সাক্ষী বানাইবেন, আঁই খোদায় তৈয়ার গরি রাখি। 1450 বছর ফরে, অনর ইন্তেকালর ফরে, ঠান্ডা হনহইন্না শীতত, বউ ফোয়া ছাড়ি, গা মুখ বেক্কিন বাঁধি, সোয়েটার গাত দি, জ্যাকেট গাত দি, তেরফালর মধ্যে লেফটাই বই যাইবো। ও রসুল, যিবারে অনে চিনিবেন, ইবারে আঁই চিন্নুম। সুবহানাল্লাহ। فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। আরেক্কানা বড় গরি সুবহানাল্লাহ না। ইয়া বাতিল ফিরকা অল বেগ্গুন আইস্যে না ন আইয়্যে? সালাতুন ইয়া সালাতুন ইয়া রাসূলুল্লাহ। چین عطا ہے میرے دل کو تمام، جب پکاروں دل سے اپنا یا نبی۔ সালাতুন ইয়া দেইক্কোনি, আদব দেহাইবার লাগি ইগু দিয়া, মানে কি দিয়ুম? টিঁয়া দিতো আছে না, তারে খুশি গরিতে দিতাম না। তোফা লইছি দে, হনো হামত লাগাইবো, হলম উগ্গো, ডায়েরি উগ্গো। আমিন হন না। আল্লাহ এই ফোনর জবানত তাসির পয়দা গরি দেও। এলমে লাদুনি বকশিশ গরো। আসুন, আতিক্কা যেত্তে মোনাজাত শেষ গরি বাইর অই, চারিকিনাদ্দি ঘেরা, বাতিল অল বেক্কুন সাইড, ইতারা উনত, সুবহানাল্লাহ। আঁই তো অবাক, এক্কান সুন্নত তো ফালন ন গরি। আঁই মনে গইজ্জি তারা হইবো। এক্কান সুন্নত ফালন ন গরি, হয়তো যদি ইয়ান হন না, আঁই তো ওই মানুষ কেন আছিল? এই মানুষ হয়তো ইয়ান তারা ন হয় হুজুর। ইন্দি খতিব সাব হদ্দে, সুন্নতর বিরুদ্ধে হনো হাজ যেন গরা ন যায়। আঁই হইদ্দে, অ বা, সুন্নত হন্নান তুঁই আগে চিনো। বন্ধুরে, হযরতে সিদ্দিক আকবরর ঘটনা বিশ্বরে তাক লাগাই দি, সুবহানাল্লাহ। এডে যেত্তে দুইয়ান জানাজার নামাজি, নিশ্চয় আজিয়া হইয়্যুন না ন হন? ওই মানুষ কেন আছিল? আর কেন বড় গরি হন না? ইবা অনর মুখে হইতে ইবা হাদিসে পাক, ما رآه المؤمنون حسنا فهو عند الله حسن। বড় গরি না সুবহানাল্লাহ। ভাষা সারগাই হইলে মজা লাগে না? ন মাতে। ভালা লাগে না? আলহামদুলিল্লাহ। আজিয়ে ইয়াত আত্তরা গরি বাকি। যুন এহনো ঘরত ঘুম যার, মাইয়াফোয়া না মরতফোয়া? আল্লায় মরতফোয়া হিসাবে আয়েরে মিলাদর আগে অইলেও, দোয়ার আগে অইলেও ফরিচয় দিবার লাই তৌফিক দান গরো। আর এক্কানা বড় গরি হন না। বন্ধু আইয়ুদ্দে ন, আঁর নবীয়ে প্রেমর শিকল দি বাঁধি আনের দে। ও উম্মত, তোর হোয়ারত দে দে আঁই নবী তোর অন্তরর ভিতর আছি। এহন মওলা আলী শেরে খোদার হযরতে বেলাল হাবশির তকরির গরিয়ার দি। ও বন্ধু, হাইল্লা বেড়া, উট উগ্গা এত্তর এত্তর, জিব্বার ছিদ্র, আশহাদু আন্নার উচ্চারণ গরি ন ফারের। ও মুনিব, বেলাল হাবশি কেতো মর্যাদা। আঁর নবীয়ে আতিক্কা হদ্দে, বেলাল, তুঁই তো আঁর আগে বেহেশতত যাইবা। হযরতে সাইয়েদনা বেলাল হু হু গরি কাঁদের, ও মওলা, ইয়া রাসূলুল্লাহ, আঁর নবীর আগে যে জান্নাতত যন ফরে, ওই জান্নাত ইয়ান আঁত্তে দরকার নাই। সুবহানাল্লাহ। আঁর নবী আতিক্কা তাবাসসুম দি, ও বেলাল, কিল্লা তুঁই এইল্লা হইলা হ? হদ্দে, আঁর নবী যদি জান্নাতত ন যায়, ওই জান্নাত আঁই বেলালত্তে দরকার নাই। আঁর নবী জান্নাত অইবো, ইয়ান অইলদে আঁর লাই জান্নাত। এক্কানা বড় গরি না, সুবহানাল্লাহ। کیا، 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 کیا؟ হযরতে ইমামে মালেক, বউত মাহফিলত তুল্লি। ইমামে মালেক জীবনর ভিতরে একবার বাইতুল্লাহর জিয়ারত। ও ইমাম মালেক একবার কা জিয়ারত গইল্লেন, অনরে হাদিয়া দের, টিঁয়া দের, ফইসা দের, হদ্দে না, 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 একবার ফরজ ফালন অইয়্যে আর আবার যেত্তে জোর জব্বর চলার। ও ইমামে মালেক, মামলা কি ন যাইতান কিল্লাই? হদ্দে আঁর শাগরিদ অল, মালেকি মাজহাবর বাপ ভাই অল, তোঁয়ারা একবার হ, আঁর মউত্তান হডে অইবো, বড় গরি হন না সুবহান। আঁর মউত্তান হন্ডে অইবো? আতিক্কা ইমাম মালেকরে হুজুর, ইয়ান তো আঁরার দ্বারাই সম্ভব ন। হদ্দে তইলে ন সরি যঅ। আঁর মউত্তান হডে অইবো যদি হইত ফারস, নিশ্চয় তোরারে রাওয়া দিয়ুম। হুজুর, অনে কেনে হইত ফারন? হদ্দে আঁর মুস্তফাত্তুন আঁই ডিট গরি ফেলাই। ইয়া রাসূলুল্লাহ, আঁর ইমানর, আঁর জিন্দেগির প্রত্যেকটা কিছু কোরবান গরি দিলাম। আঁর মউত্তান যেন অইন্য মিক্কা ন অয়, অনে নবীর কদমত মরিত ফারি। এক্কানা বড় গরি সুবহানাল্লাহ হন না। আহা হা হা হা। হযরতে ইমাম মালেক যে ওয়াক্তর মধ্যে ডিক্লারেশন দি ফেলাই, চাইরো দল বেক্কুন সরি গিয়ে, ইমাম মালেকে বই বই হাঁদের, তোরা যাগই, আঁত্তে ফেট ন ফুরেদ্দে ন, ফেট ফুরের। কিন্তু ও বন্ধু অল, শাগরিদ অল, তোরা কাবা যদ্দে না, আঁই তো যিবারে লই বই রই, ইবা তো কাবারও কাবা। সুবহানাল্লাহ। বড় গরি সুবহানাল্লাহ না। حاجیوں، آؤ شہنشاہ کا روضہ دیکھو۔ সুবহানাল্লাহ। حاجیوں، آؤ شہنشاہ کا روضہ دیکھو، کعبہ تو دیکھ چکے، کعبہ کا کعبہ دیکھو۔ صلاۃ۔ سیہ مدینہ کا بھی رتبہ دیکھو، حاجیوں، آؤ شہنشاہ کا روضہ دیکھو، کعبہ تو دیکھ چکے۔ صلاۃ۔ خوب آنکھوں سے لگایا ہے غلافِ کعبہ، قصرِ محبوب کے پردے کا بھی جلوہ دیکھو۔ বড় গরি সুবহানাল্লাহ ন হইবে? তুই তো কাবা শরীফর গিলাফ দেইক্কো দে না। আঁর নবীর জালোয়ার ফর্দা চঅ না এক্কানা গরি, সুবহানাল্লাহ। তুই তো হজরে আসওয়াদ চুমা দিয়ো দে না, আঁর নবীর তুরবত মেডি, আঁর নবী শুই রইয়ে দে মেডি বেদ্দুন চুমা দি চঅ না। এক্কানা বড় গরি সুবহানাল্লাহ ন হইবেন? এরে এমনে হইতে থাকি অনরা কুন্তে যাইবেন? আখেরি জবাব, বিদায় হজ্জর ভাষণত, মক্কা বিজয়র সমত আঁর নবীয়ে যেত্তে এলান দের, বেলাল, আজান দঅ, দুঁর দি, ইয়া রাসূলুল্লাহ। আঁর নবী হদ্দে, সিঁড়িগান লঅ না, সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, সিঁড়ি? হদ্দে আঁই ধরিত, সুবহানাল্লাহ। নবীয়ে সিঁড়ি ধরের, সাহাবী অক্কল বেক্কুন দুঁর দি, ইয়া রাসূলুল্লাহ, মামলা? হদ্দে বেলাল, উরে উডো। হডে? হডে? খানায়ে কাবার উরে, সুবহানাল্লাহ। হযরত ইমাম মালেক হু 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 গরি হাঁদের, আঁর নবীয়ে সিঁড়ি ধরের, উডো গো। আস্তে গরি বেলাল হাবশি তো টনটন্যা তো, তাড়াতাড়ি উর বায় উডি গিয়ে। উডিয়েরে যেত্তে বিছকেন্দি হদ্দে থিয়অ, কাবা শরীফর ছাদত। ইক্কে ইক্কে চার, উমা, কাবা শরীফ তো গোডা আঁর ঠেঙর তলে। হডে? ঠেঙর তলে। ইয়া রাসূলুল্লাহ, ফত্যেক দিন আজান দিবার লাই কাবা শরীফ চাই চাই আজান দিতাম কেবলামুখী। সুবহানাল্লাহ। ঠিক না? ইয়া রাসূলুল্লাহ, আজিয়া হক্কে চাইয়েরে আজান দিয়ো, আঁরে এক্কানা ইনফরমেশন গরন, সুবহানাল্লাহ। হতে দের নাই। আঁর নবীয়ে আতিক্কে ইক্কিনি গরি তাবাসসুম দি ফেলাই, সুবহানাল্লাহ। কিরে বেলাল, তুঁই হক্কে আজান দিবা? হদ্দে ইয়া রাসূলুল্লাহ, ফত্যেক দিন আজান দিতাম আঁরো কাবা শরীফর মিক্কে চাই চাই। ও রাসূল, আজিয়া তো কাবার পার তলে গেই গই, হক্কে চাই আজান দিয়ুম? আঁর নবীয়ে হদ্দে, ও বেলাল, এহনো কি নবী ন চিনো দে না? তুই তো কাবা ঠেঙর তলে দিয়ো দে না। কাবার কাবা তো আঁই নবী মুস্তফা। এক্কানা বড় গরি সুবহানাল্লাহ হন না। আঁর নবীয়ে যেত্তে শিখাই দি ফেলাই, কাবার কাবা যেত্তে আঁর নবী হই, বেলাল তাড়াতাড়ি ফিরছে আঁর নবীর মিক্কে, আল্লাহু আকবার। শুরু গইজ্জে, আল্লাহু আকবার, আল্লাহু আকবার। যেত্তে আজানর ধ্বনি শুরু অই গিয়ে, হযরতে বেলাল আতিক্কে নবীর মিক্কে চাই, এমন ভাবে জালোয়া আফরোজ অই নবীর মিক্কে চাই যেত্তে আজান দের। আঁর নবীয়ে বেলালর চেহারা উজু চাই লই, ও বেলাল, চোগে যেত্তে চোখ মিলাই দি, ہم سب کا روح سوئے کعبہ، سوئے محمد روئے کعبہ۔ সুবহানাল্লাহ। ہم سب کا روح سوئے کعبہ، سوئے محمد روئے کعبہ، کعبہ کا کعبہ، کعبہ کا کعبہ، روئے محمد صلی اللہ علیہ وسلم، کعبہ کا کعبہ، روئے محمد صلی اللہ علیہ وسلم، آئینہ سیمِ کوئے محمد صلی اللہ علیہ وسلم، کھینچنے لگا دل، کھینچنے لگا دل سوئے محمد صلی اللہ۔ کعبہ ہمارا کوئے محمد صلی اللہ علیہ وسلم، مصحفِ ایماں، مصحفِ ایماں، روئے محمد، مصحفِ ایماں، روئے محمد صلی اللہ علیہ وسلم، آئینہ سیمِ کوئے محمد صلی اللہ۔ توبہ کی جانب تکنے والو، آنکھیں کھولو، ہوش سنبھالو۔ توبہ کی جانب تکنے والو، آنکھیں کھولو، ہوش سنبھالو، دیکھو کدے ہم روئے محمد، دیکھو کدے ہم روئے محمد صلی اللہ۔ آئینہ سیمِ کوئے محمد صلی اللہ۔ হষ্ট লার না হনো? লার, লার, লার। কাবার কাবা, আঁর নবী, বড় গরি হন না সুবহানাল্লাহ। ইয়া ইমাম মালিকর উত্তর ফাইয়েরে খুশি অইয়েনে শাগরিদ অক্কল বেগ্গুন থরথর থরথর হাঁফের। অবুক, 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 আঁরা ন বুঝি দে না। ইয়া তো আঁরার ইমাম সাব আঁরারে বুঝাই দি ফেলাইয়ে। নবী তো কাবারও কাবা। বড় গরি হন না সুবহানাল্লাহ। ইয়া এই শিক্ষা কি আঁর না রসুলর? এক্কানা বড় গরি হন। এতল্লা কিছুক্ষণ আগদি আঁরো বদ্দা হাক্কু, যারা নবীরে বদ্দা হয়, নবীরে হাক্কু হয়, নবীরে বড় ভাই হয়, নবীরে মেইট্টা হয়, নবীত্তে পাওয়ার নাই বুলি হয়, নবীত্তে গুনাগার বুলি হয়, নবীরে মরা বুলি হয়, নবী অনর এলমে গায়েব ন জানে বুলি হর, ইতারার ফক্ষে আল্লাহ আছে না? সুন্নি অলর ফক্ষে? আর এক্কানা বড় গরি হন না। সুন্নি অলর ফক্ষে আল্লাহ আছে? এক্কানা বড় গরি হন না, সুবহানাল্লাহ। এতল্লা গোটা জগতর হাছে প্রশ্ন রাখিলাম দে কি অবা? 1,24,000, ইয়াতোবা 2,08,000 নবী রসুল অহদা তুঁই বানাইয়্যো, হনো নবী রসুলরে আরশে মুআল্লার মেহমান ন বানো। আজিয়া তো শ্রীপুর সুন্নি সমাজ ঐক্য পরিষদে গুরো গুরো ফোয়া হুদ্দুগ্গুন মিলি আঁর নবীর ঈদে মিলাদুন নবী, ইতারারে বউত কি একটা সার, ওডা লাল ভাত হাইবার লাই, ওডা ফেট ভরি ভাত হাইবার লাই। আরে বাবারে, একবার তুঁইও চঅ না, তোরা বই থাক, তোরা আঁর ফিছে ফিছে আ, আর একবার মিলাদুন নবী গরি দেহাই। হষ্ট না হনো? তো গুরো গুরো ফোয়ারে ফিটকা দিলে একদম গেল দে। নদী আরে রে বাগা। আল্লাহর ওয়াস্তে। ঈদে মিলাদুন নবী গত বছর হইলাম দে দুনিয়ার জগতত যদি হনো মাইয়াফোয়া বিয়াই থাকে, খোদার খোদাই যদি সেরা দামি হনো সম্পদ থাকে, একমাত্র আঁর নবীর ঈদে মিলাদুন নবী। দলিল দিলাম দে খেয়াল আছে না? কার ফকেটত্তুন না কোরআনত্তুন হই? আর এক্কানা বড় গরি হন। আল্লাহ আঁরারে মিলাদুন নবী বুঝিবার তৌফিক দান। ইয়া তো ইতারারে লয় দি খলিফাতুর রসুল, আরো সিদ্দিক আকবররে মিলাই। যিবা হদ্দে আল্লায় যদি হনো কিয়রে জান্নাতি আমল দিয়েরে ন রাখে, কিন্তু আঁই সিদ্দিক আকবরে হইদ্দি, আঁই আঁর নবীর গোলামি যাই, ইয়ান মঞ্জুর গরাই ফেলাই। কি মঞ্জুর গইজ্জে দে? من أنفق درهما على قراءة مولد النبي صلى الله عليه وسلم كان رفيقي. ফিল জান্নাহ। সুবহানাল্লাহ। সিদ্দিক, ইবা কি মামলা? একা এক্কান জান্নাতর মালিক, এত বিশাল জান্নাত কিল্লাই লইয়্যো এক্কেনা হঅ। সিদ্দিক আকবর হদ্দে, ও জগৎবাসী অল, আঁর নবীর লই, আঁর খোদার লই ওয়াদা লই ফেলাই, যারা আঁর নবীর প্রেমত ঈদে মিলাদুন্নবী গরিবার লাই উগ্গো টিঁয়া হরচা গরিবো, আঁই সিদ্দিক আকবরে ওয়াদা দিলাম, আঁর নবীর ঈদে মিলাদুন্নবীর প্রেমর হারনে ইবার জান্নাত ইয়ান আঁই আবু বকররে জান্নাত দিয়ুম। কিয়া, আল্লাহ তো আবু বকর সিদ্দিকরে অথরাইজ দি মুখতার বানাই দিয়ে যাও। সুবহানাল্লাহ। আবু বকর সিদ্দিকরে এখতিয়ার দিয়া গিয়ে দে জান্নাত ইয়ান তোঁয়ার, তোঁয়াত্তে মনে যারে চায় তারে ডাকি ঢুকো গই। সিদ্দিক আকবরে হদ্দে, আঁই খোদা তোর অর্ডার ইয়ান যেত্তে ফাই ফেলাই, আঁর মোস্তফা যেত্তে আসি দিয়ে, আঁইও ডিট গরি ফেলাইলাম। আঁই আঁর নবীর প্রেমত এক টিঁয়া যদি কেউ মিলাদুন্নবীত হরচা, মান আনফাকা দিরহামান আলা কিরাআতি মাউলুদিন নবী, সুবহানাল্লাহ। হুজুর অলে সিধা টিঁয়া দিয়েন দে না? ন মাতে। লাইটিং গরিবাল্লা টিঁয়া দিয়েন দে না? প্যান্ডেল গরিবাল্লা টিঁয়া দিয়েন দে না? তা আলা কেরাতে মৌলুদিন নবী দে না হয়। কেরাত মানে হতা, হতা। সুবহানাল্লাহ। আঁর নবীর মিলাদুন্নবীর হতা হইবো দে, এডার লাই যদি হনো কেউ এগ্গো টিঁয়া হরচা গরে, সিদ্দিক আকবরে হদ্দে জান্নাত আঁরগান যিয়ান, ইবা থাইবো দে ইয়ানত। তো মিলাদুন্নবী লাভ অইয়ে না ক্ষতি? আরেক্কানা বড় গরি হন। মিলাদুন্নবী গরে দে কি মুসলমানর দল না মুমিনর দল? আরো বড় গরি হন ফরিবো। মনত আছে তো? আল্লাহ কবুল গরক। তো তোঁয়াত্তে যদি জান্নাতর প্যাসেঞ্জার অই ন ফারো, তোঁয়াত্তে ফেট ন হঁরাই কি হঁরাইবো? তুঁই তো ইবলিশ শয়তানর ভাই। বড় গরি হন না। মিলাদুন্নবীর বিরুদ্ধে হতা হর দে কি ভাই? ইবলিশর ভাই, ঠিক না বেঠিক? কারণ মিলাদুন্নবীর হতা হুনিয়েরে গোটা বিশ্বর মধ্যে হান্নাহাটি গইজ্জে দে, ইবা একমাত্র ইবলিশ শয়তান। ঠিক না বেঠিক? আল্লাহ আঁরারে নবী বুঝিবার তৌফিক দান গরক। সালাতুন ইয়া হাবিবে খুদা হ্যায় হাসি হে মুহাম্মদ, নবী মুস্তফা হ্যায় আমি হ্যায় মুহাম্মদ। সালাতুন ইয়া আজিজুন হারিসুন রউফুর রহিমুন ওয়া গমখার উম্মত মুই হ্যায় মুহাম্মদ। সালাতুন ইয়া আবার হষ্ট লাগে না হনো? আজি ওয়াজ ভিন্ন ধর্মী কি ন? আয়াত ফড়ি রাখি কিন্তু, হ্যাঁ, আল্লাহ কবুল গরক। আবার বউত কেউ হইবো দে, হুজুর আয়াত ফইজ্জে, আয়াতর ওয়াজ ন গরর দে, আইস্যো ভাই। এডে আয়াতর ওয়াজ ইন আছে। সুবহানাল্লাহ হন না। এতল্লাই বন্ধু অল বাব অল, যেত্তে ঘিরি ফেলাই, উগ্গো উগ্গো জবাব দি দি গাড়িত উডির। আতিক্কে হতার প্রসঙ্গে, ইয়ানর হতা যেত্তে হই ফেলাই, ও বন্ধুরে, মা রাআল মুমিনুনা হাসানান ফাহুয়া ইনদাল্লাহি হাসানুন। লোকর মুখে জয়, লোকর মুখে হয়। জানাজার নামাজ, আঁই বক্তব্য রাখি তো। জানাজার নামাজ ইয়ান ফরজ আলাল কেফায়া। বেগ্গুনে হদ্দে হুজুর ঠিক, সুবহানাল্লাহ। ন ফইল্লে হনো সমস্যা আছে না? ন মাতে। ন ফইল্লে হনো সমস্যা নাই, কিন্তু ফইল্লে সওয়াব ন, বেশি ফায়দা। সুবহানাল্লাহ। ফইল্লে বেশি, এতল্লাই ডেফিনিট ন গরি দি বেশি ফায়দা কি? বন্ধুরে, জানাজার নামাজ যদি হনো উগ্গো মইয়তর ফইজ্জে দে অয়, আর মইয়ত ইবা যদি জাহান্নামি অয়, তাহলে হনো সমস্যা? অনর হনো সমস্যা নাই। কিন্তু যদি মইয়ত জান্নাতি অয়, খোদার কসম, জান্নাতর দরজাত্তুন আবার ফিরি আইবো। কিরে ও ফল্লার বাপ, ফল্লার মা, তুই কিল্লাই আইস্তে লাইগ্গো দে? হদ্দে আঁই কিল্লাই আইর হদ্দে না, আঁর তো অন্তরত হাঁদের, আঁর মইয়তর জানাজার নামাজ ফরিবাল্লাই যাই। আল্লাহুম্মাগফির লিহাইয়িনা ওয়া মাইয়িতিনা হই। যে সমস্ত বাপ অল, যে সমস্ত আঁর ভাই অল, আঁই মাইয়াফোয়ারে ফার গরাই দি, আঁই জান্নাতত যাইবাল্লাই বুলি দোয়া গরি ফেলাই। আজিয়া ইতারার দোয়ার বদৌলতে আঁই জান্নাত ফাই ফেলাই। মাওলা, যারা আঁর লাই দোয়া গরি জানাজার নামাজর ভিতর আঁরে জান্নাতি বানাইয়ে। ইতারা তো আঁর লাই বই থাইক্যে ফাল্লার, আঁই হকদাররে হডে তোয়াই ফাইবো, আর হনো হকদার আছে নি তোয়াইবাল্লাই বাইর অইদ্দি, আল্লায় তো আঁরে জান্নাত দান গরি দিয়ে। এক্কানা বড় গরি সুবহানাল্লাহ না। জান্নাতত যাই ক্লিয়ার চাইবো, এবং যঅ না, জান্নাতত যঅ না। হদ্দে না, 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 আর হনো হকদার আছে নি চাই। ফিছে যেত্তে ফিরি আইস্যি, এডে আঁর বাপ ভাই অল বেগ্গুন আছে না নাই? আজিয়া জানাজার নামাজ ফইজ্জন্ত আছে না নাই? বন্ধু, মইয়ত ইবা হদ্দে, এই ফল্লার বাপ, তুই আঁরে চিনতে লাইগ্গো না? হদ্দে তুই হন? আঁই অমুকর মা, আঁই অমুকর বাপ। কি দে তোঁয়ার? হদ্দে তুই আঁর লাই জানাজার নামাজ ফইত্তে সমত মনিবর দরবারত দোয়া গইজ্জিলা দে। দোয়া কবুল অইয়ে হই ন ফারি, এডে তুইও তো আছিলা দেখির। ও আল্লাহ, মইয়ত ইবাও তো মানুষ, ইবাও তো আঁর জানাজার নামাজ আদায় গইজ্জে। ইবার তো চোগত ফানি দেহা যার। ইক্কা আইয়্যো না, আঁর উয়ারে জান্নাতত চলো। ও মা, আঁর আমলনামা। হদ্দে তত্তি কিছু লাইগতো ন। তোঁয়ার দোয়ার বদৌলতে আঁই জান্নাত ফাই। আঁর উয়াজ্জই, আঁর লই তুই জান্নাতত প্রবেশ গর। এক্কানা বড় গরি সুবহানাল্লাহ হন না। লাভ অইয়ে না ক্ষতি অইয়ে? এক্কানা বড় গরি হন না। এতল্লা যদি এবেলা 95 মানুষ কেন আছিল? আর এক্কানা বড় গরি হন না। যদি হনো উগ্গা নেককার বান্দা, হনো উগ্গা সাহাবি জিন, হনো উগ্গা গাউস কুতুব, হনো উগ্গা আবদাল, লাইনত নামাজ ফরেদ্দে এন্ডে, হনো উগ্গা আল্লার নেককার বান্দা যদি থাই গিয়ে দে অয়, খোদার কসম বন্ধু, ইবার কারণে দোয়া কবুল অই গিয়ে, মইয়ত জান্নাতি বনি গিয়ে। একজন নামাজে জানাজা আদায়কারীও জাহান্নামত যাই ন ফারিবো, বেগ্গুনরে লইয়েরে ইবা জান্নাতত প্রবেশ গরিবো। লাভ অইয়ে না ক্ষতি? হদ্দে হুজুর, হতা তো সত্য। এইল্লা গরি তো কেউ ন বুঝায়। ও, ন বুঝায়? তইলে তো কোরআন এক্কানা গরি ইঙ্গিত দিয়ে না। অনর তো মুখস্থ আছে না? হদ্দে আছে তো। জানো না? হদ্দে জানি তো। তইলে উনো, হযরতে সিদ্দিক আকবর, সুবহানাল্লাহ। আর এক্কানা বড় গরি। সিদ্দিকে আকবর, মনত আছে না বেগ্গুনত্তে? ইবা হন যুদ্ধর ময়দান? উহুদর ফাল্লা। উহুদর ময়দানত, ইত্তে লই দুন হন। উনুরে একটু সরাই দও, আনলে একটু বয় দও। আব্দুল্লাহরে কি করতে? ব্যাকরণ হতো। اللهم وعلى آل سيدنا. نازنین حضرت حق، صدر بدر کائنات، نور چشم انبیاء، چشم و چراغ ما تویی، اللهم وعلى آل سيدنا. কোথায় রইলেন প্রাণের নবী আমাদেরকে ছাড়িয়া, আপনি বিনে কি লাভ হবে এই মাহফিলে বসিয়া? اللهم وعلى آل. এই নবাব হযরতে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু, মাঠ বড় আছিল, যুদ্ধর ময়দান, এক কোণাদি যুদ্ধ চলের, আর এক কোণাদি তৈরি অর, দৌড়াদৌড়ি চলের, ফরিক ভিন্ন ভিন্ন আছে। আতিক্কে মাইয়াফুয়া ইবা নিজর স্বামীর মামলাত আইস্যে। ও সাহাবী রাসূল, হনে জানো, আঁর স্বামী কি শহীদ অইয়ে না ন অয়? সুবহানাল্লাহ। আঁর স্বামী শহীদ অইয়ে কিনা? সাহাবী দুবায় হদ্দে, আঁরা দুজনে দেইক্যি, তোঁয়ার জামাই শহীদ অই গিয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বড় গরি হঅ না সুবহানাল্লাহ। খুশি অই গিয়ে। হদ্দে আরেকজন ফুছার লই আইলে, তারা বুড়ো উত্তরা ফানলা, মাইয়াফোয়া বুঝ ন ফাদ্দে ইয়ান। স্বামী ন না? কিন্তু ফাটাইয়ে দে কিল্লাই, মরিবাল্লাই না জিকিবাল্লাই? এক্কানা বড় গরি হন না। মরিবাল্লাই না জিকিবাল্লাই? বন্ধুরে, আজিয়া আঁরা মাঢত আইয়েরে কিছুক্ষণ সময় দিত ন ফারির। আর আঁর নবীর প্রেমত যাইয়েরে ইসলামল্লাই জান্নান কোরবান গরি দিয়ে দে সাহাবি উন ন না, বড় গরি হন সুবহান। এডে কি মাহফিল রাখিল দে না? আঁর নবী হদ্দে যুদ্ধল্লাই আইয়্যো, তলোয়ার লই লামি গিয়ে। হইল্লা আছে ন চায় দে। হানজালার মামলা। শাদি গরি বাসর রাইত গইজ্জে দে, গোসল গরিবার টাইম ন ফায় দে, বিনা গোসলে তরোয়াল লই লামি গিয়ে দে, শহীদ অই গিয়ে দে। আল্লায় হদ্দে যেত্তে জানাবতর গোসল দিয়ন ফরিবো, এই ফেরেশতা তোরা দিবি দি আঁর হানজালারে। গাসিলুল মালাইকা, বড় গরি হন সুবহানাল্লাহ। আল্লাহ আঁরা বেক্কুনরে কবুল গরো। আইয়্যো না বাপ, যেত্তে সিদ্দিক আকবররে লগ ফাই, ও আবু বকর সিদ্দিক, আঁই উগ্গা অবলা মাইয়াফোয়া, এক্কানা গরি হঅ না, আঁর জামাইবুরে দেইক্কোন নি? সুবহানাল্লাহ। তোঁয়ার জামাইর লগে হতা হই দিল? তোঁয়ার জামাই তো শহীদ ন অয়? দাসা? হদ্দে ইতারা হইয়ে দে, হদ্দে ইতারা ভুল দেইক্কে দে। সুবহানাল্লাহ। আঁই তো দেইক্কি দে তোঁয়ার জামাইয়ে আঁর লগে হতাবার্তা হইয়ে, আঁর নবীর প্রেমর মধ্যে কোরবান অইবাল্লাই দুয়াদুয়ি চলের। যুদ্ধ তো মিটি গিয়ে, তোঁয়ার জামাই ন মরে। শহীদ ন অয়। সুবহানাল্লাহ। বেডা হানাত্তুন, এ মাইয়াফোয়া, আইজো তোত্তে জামাই আছে, ডেরা মাইয়াফোয়া। সর, বাড়িত যা। অবস্থা বজায় বাড়া, যুদ্ধর ময়দান তো। হক্কেত্তুন হক্কে অই, ঘরত যঅ গই। অনে নির্দিষ্ট টাইমে তোঁয়ার জামাই ফোঁছিবো গই। সুবহান। অবুক দেহা যার, রাইতর 12টার কাটা যেত্তে ফার অই গিয়ে। সিদ্দিক, নবী লই ব্যস্ত, মাইয়াফোয়া ইবা উজাল বাত্তি লই দরজা খোলা। রাইতর 12টার কাটা যেত্তে ফার অই গিয়ে, আতিক্কা বেডা হাঁদি উইট্টে, ইবা বলে আবু বকর সিদ্দিক, ইবা কি মিছা হতা হইয়ে দে না রে? আঁরে কি হনো বুঝ দিয়ে নি হনো? এদ্দুর রাতিয়া হডে যাইয়ো? এহন নিজর জামাইল্লাই হডে দুইজন। দরজাগান যেত্তে বন্ধ গরি দিবাল্লাই টাইম অর, ওই মুহূর্তে আঁর মনিবে হদ্দে, জিবরিল, দৌড় দি যঅ না। আঁর আবু বকর তো আঁর নবীর গোলাম। আবু বকর ইবা হার গোলাম? আঁর নবীর গোলাম। আবু বকর সিদ্দিক আকবর আঁর নবীর গোলাম। অবুক, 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 এইল্লা কেনে অইবো? ইয়া রাসূলুল্লাহ, ইয়া আল্লাহ, কিত্তাম? হদ্দে আঁই খোদায় হইদ্দি, আবু বকরে ডেফিনিট গরি ফেলাইয়ে, আঁর বান্দা ইবা তো শহীদ অই গেইয়ে, মাইয়াফোয়া ইবার স্বামীজি। ও জিবরিল, আঁর আবু বকর সিদ্দিকর জুবান দিয়েরে যেত্তে হই, ইবা মরা ন জেতা, আঁই মনিবে আরশে মুআল্লাত্তুন স্পেশাল অর্ডার দি দিলাম। হল্লা বনিয়েরে গেড়ির লয় লাগাই দঅ, দরর লয় লাগাই দঅ, ইবারে জিন্দেগি দান গরি দঅ, আবার ইবারে ঘরর মধ্যে বিবির স্বামী বানাই ফাঠঅ। সুবহানাল্লাহ। এক্কানা গরি বড় গরি হন সুবহানাল্লাহ। অবুক, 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 অবুক। বউর জানাজার নামাজত যেত্তে আলাপচারি ইয়ান গইজ্জে, ওরে মাইনষর হাঁদন, হদ্দে হুজুর, ইতারা তো আদা বানাই রাইক্কে আঁরারে। মা রাআল মুমিনুনা হাসানান ফাহুয়া ইনদাল্লাহি হাসানুন। মুমিনর মুখে যদি বান্দা যদি আল্লাহর নেককার অয়, ইবার জবানর হতা ইয়ানরে আঁর মনিবে রক্ষা গরে। ইবা চোর অক, ইবা ডাকাইত অক, ইবা ফান্ডা অক, ইবা গুন্ডা অক, ইবা শারাবি অক, ইবা গুনাগার অক, ইবা জাহান্নামি অক, যদি আল্লাহর নেককার বন্দায় মুখত্তুন বাইর গরি হয় ইবা জান্নাতি, আল্লায় হদ্দে আঁর বন্ধুর জবানর ইজ্জত রক্ষার লাই আঁই বন্দা ইবারে জান্নাতি বানাই দিলাম। কেনে বড় গরি সুবহানাল্লাহ হন না? বুঝতে হষ্ট অইয়ে না হনো? হদ্দে হুজুর দেইক্কোন নি ইয়া? ইতারা কি বুঝে আঁরারে? অনে কি বুঝিলেন দেখিন। আল্লাহু আকবার। আতিক্কা হতে হতে বেক্কুন হুজুর তুলি আঁরা ইয়া হুজ্জে গইজ্জুম ধরো না দিন হুজ্জে ন গইজ্জু। ইয়া ফরজ ন। তবে তোঁয়ারা যারা আছো, তোঁয়ারার আগে তোঁয়ারা হই ফেলাইয়ো। সুবহানাল্লাহ হন না। অত আল্লাহর নেককার বন্দা ইবা তোঁয়ার ভিতরে ফরি যাইত ফারে। যেন নাকি সাহাবি উগ্গা সত্য হই সিদ্দিক আকবর সামনে আগি। সিদ্দিকে হদ্দে, না, না, তোর জামাই ন মরে। আসলে কিন্তু সিদ্দিকর লয় হতা হইয়ে দে সত্য, শহীদ অইয়ে দে সত্য। ন, ন, কিন্তু সিদ্দিকে তো হত্তো জামাই বাঁচি আছে। আল্লাহ হদ্দে যেত্তে আঁর আবু বকর সিদ্দিক আঁর নবীর প্রেমর মধ্যে নিজে কোরবান, বাপ কোরবান, মা কোরবান, সন্তান কোরবান, মাল কোরবান, খোদার খোদাই বেক্কিন কোরবান গরি, আঁর নবীর লাই যিবা এতিক্কিন কোরবান গরি দিয়ে, ইবার জবানত কেন আঁই দাগ লাগাইয়ুম? সুবহানাল্লাহ। আঁর আবু বকর সিদ্দিকে যিয়ান মুখত্তুন বাইর গইজ্জে, আঁই সাদাকত গরি দিলাম ইয়ান। এক্কানা বড় গরি না, সুবহানাল্লাহ। এতল্লাই সিদ্দিকে হদ্দে, আঁই তো দুনিয়ার কেয়াত্তুন ন লই, আঁই তো আঁর মুস্তফাত্তুন লই। আর এক্কানা বড় গরি হন। এতল্লাই সিদ্দিকে, আঁর শহীদুল্লাহ নঈমী ফরতে পছন্দ লাগে না? হইলে বড় দেবো। میرے ورد لب ہے نبی، نبی۔ সুবহানাল্লাহ না। میرا دل مقام حبیب، میرے ورد لب ہے نبی، نبی، میرا دل مقام حبیب ہے، میں مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے، میرے ورد لب ہے نبی، نبی۔ বড় গরি সুবহানাল্লাহ না। میں بڑا امیر کبیر ہوں، شاہ دوسرا کا اسیر ہوں۔ সুবহানাল্লাহ। میں بڑا امیر کبیر ہوں، شاہ دوسرا کا اسیر ہوں، در مصطفیٰ کا فقیر ہوں، در مصطفیٰ کا فقیر ہوں، میرا رفعتوں میں نصیب ہے، میرے ورد لب ہے نبی، نبی۔ এক্কানা বড় গরি সুবহানাল্লাহ না। সিদ্দিক আকবর হদ্দে, অবুক, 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 অবুক। ফজর যেত্তে ফাইট্টে, মরদ ফোয়া ইবা শহীদ অই গেইয়ে, নিজে বর্ণনা দের, মাওলা ইবা কেনে তুই গম অই গেল গই? ফজর যেত্তে নবীর কদমত গেইয়্যি, আর নবী হদ্দে, ইয়া ফুলান, তুই তো শহীদ অই গেলি, আবার জিন্দেগি কেনে ফালি? বড় গরি হঅ না সুবহানাল্লাহ। এহন বউরে বই, বউ হদ্দে, সত্য হতা হঅ, তুই কি শহীদ অইয়্যো? হদ্দে আঁই শহীদ অই গেইয়্যি। বড় গরি হঅ না সুবহান। আরে জিন্দেগি কেনে ফাইলে? খোদার কসম, বিবি তুমি যেত্তে সিদ্দিক আকবরর হাছে গেইলা, আবু বকর সিদ্দিক তো নবীর গোলাম, আঁর মনিবে সিদ্দিকরে বড় বন্ধু বানাই লইয়্যে। বিবিরে তুই যেত্তে সিদ্দিক আকবরর জবানদি আঁই জেঁতা বুলি বয়াইয়্যুম। আঁর খোদায় হদ্দে সিদ্দিকর জবান কেনে বদনামি অইবো, মিথ্যা অইবো? ইবা তো আবু বকর সিদ্দিক, সিদ্দিক আকবর, যিবার হতার সত্যায়নর লাই তোঁয়ার জামাইরে আবার আঁর মনিবে ফুনঃ জিন্দেগি দান গরি দিয়ে। মনত থাইবো না? এই মসলা যদি অনত্তে খিয়াল থাকে, যে হইবো ন হঅ গই, নিজর মুখত্তুন অই মানুষটা কেন আছিল? বেগ্গুনে বড় গরি তিনবার হইবেন সুবহানাল্লাহ। এডে যদি আল্লাহর হনো মকবুল বান্দায় ফাই ফেলায়, তো হাম কি? আল্লাহ কবুল গরক। আর এক্কানা বড় গরি ন হইবেন না? আবার রাইত ফেরাই দিবার উদ্দেশ্য নয়। আয়াত যিবা ফইজ্জি আঁই, والذي جاء بالصدق وصدق به أولئك هم المتقون। এক নম্বর মুত্তাকি, ইবা অইলদে আঁরো সিদ্দিক আকবর। দ্বিতীয় নম্বর মুত্তাকি অইলদে শাহ সুফি নূর আলী ফকির শাহ। সুবহানাল্লাহ। আল্লাহর ওলি অল বেক্কুন হন না, সুবহানাল্লাহ। والذي جاء بالصدق, যেগিন আঁর মুনিব খোদার ফক্কত্তুন আঁরো সিদ্দিকে মানি লইয়্যে, আঁর নবীয়ে লইয়েরে আইস্যে। ইবা অইলদে আইয়ুন্নে ইবা আঁর নবী, মানইন্নে ইবা অইলদে আবু বকর সিদ্দিক। এক নম্বর তফসির গরেদ্দে, সুবহানাল্লাহ। والذي جاء بالصدق وصدق به, সুবহানাল্লাহ। হদ্দে أولئك هم المتقون। এগুনর নাম অইলদে মুত্তাকি। আর আরো গাউসুল আজম আব্দুল কাদের জিলানী অইলদে মুত্তাকি বানাইবার কারিগর। ইবার আর হতা হন গরন না? অনরা আজিয়া নুর আলী ফকির, ইবার লগে ফলা গইত্তো লাইগবো। সুবহানাল্লাহ। গত বছর হই গেলাম দে নুর আলী ফকিরর নামর উত মানুষ যদি এক্কাট্ঠ অই লাইটিং, প্যান্ডেলিং, স্টেজিং অয় না ন অয়? যদি অয় দে অয়, তইলে ইবা নিশ্চিত আল্লাহর ওলি। হনো সন্দেহ নাই। আবার হনে কেউ জানে, হনে কেউ ন জানে, কেউ আইবো, কেউ আইস্তো ন। সন্দেহ অবকাশ ঘটিবো। কিয়া? নুর আলী ফকিরর বেলায়েতর তাসির ইয়ান এন প্রত্যেকর অন্তরর ভিতরে মহব্বত ইয়ান ঢুকি যাইবো। এক্কানা বড় গরি সুবহানাল্লাহ। ইয়ানর উপমা দিলাম তো মনত আছে না অনরাত্তে? আঁর রুস্তুম শাহ রহমতুল্লাহ আলাইহি। যিবা হাপ্তাই রোডর মধ্যে রুস্তুম শাহ রহমতুল্লাহ আলাইহি। ইবার নামত এক্কান মাদ্রাসা আছে। যারা এহন ইবার হবর কে, মাজার হুন্ন, কে ধরি ন ফারে, নিশ্চিত গরি ন ফারে। ওই কাজী শাহ রহমতুল্লাহ আলাইহির মতন, অনরা বোয়ালখালীর কাজী সগির নাই? এর মাজার আছে না? পশ্চিম গুন্ডনি। মাজার নাই। আকবর শাহ। না, ইবার মাজার আছে। না, না। আকবর শাহ মাজার নাই। মারহাবা হন। আরো বউত। ইতারা নিজরে নিজে পৃথিবীত্তুন এন গোপন রাইক্যে, হনো কেউ যেন ধরি ন ফারে। কিন্তু যারা মকবুল ইতারার লয় মুলাকাত গরে। সুবহানাল্লাহ। আর এক্কানা বড় গরি হন। বুড়া মসজিদর যিবা বানি বেরে। আচ্ছা, বুড়া মসজিদ, অনরা বুড়া মসজিদ দেখি মামলা। বুড়া মসজিদর বানি যিবা। মারহাবা হন। ইবা অইলদে ভিন্ন, ইবা অইলদে অলিয়র আরোগ্গা তবকা। যারা নিজরে নিজে গোপন রাখি বেলায়েতর পাওয়ারফুল শাহিনশাহী চালায়। এক্কানা বড় গরি সুবহানাল্লাহ। আঁই হরে কি হইতাম চাইলাম দে? নুর আলী ফকির স্যার। ও, রুস্তুম শাহ রহমতুল্লাহ আলাইহি। আতিক্কে ফজরর নামাজর ফরে আঁই তহনও ফজরর নামাজর ফরে শুই আই বই লই। কিরে এলে ban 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 গরের। কিরে বা কিল্লাই শুন আর ঘুম কিল্লাই ভাঙ্গন দে? হদ্দে আঁই আইস্যি দে না। আঁরে রুস্তুম সাহেব ফাটাইয়ে দে। কি? রুস্তুম সাহেব ইন হশ বছরর মরি গিয়ে দুনিয়াত্তুন। অনর রুস্তুম সাহেব দেহা। আতিক্কে বেডায় হাঁদি উডি বেড়াই দিচ্ছি। ও হাসান রেজা, কি হইরা তুঁই? গতকালিয়ে গভীর রাতিয়ে স্বপ্ন ন, স্বপ্ন ন, স্বপ্ন ন। ডাইরেক্ট আঁই যে রুমত থাকি, রুম ইয়ানর দরজা এক্কান বাদ দি, রোডর লয়, এরে হেমে বাড়ি দিয়ে টক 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 গরি, এই ফল্লা, ফইল্লা তান ন ফাই ন মাতির, আবার ডাকে, এই ফলান। হদ্দে জি। হদ্দে দরজা ন খুলিস, ভিতরত আঁর লয় হতা হ। সুবহানাল্লাহ। দরজা ন খুলিস, ভিতরত আয়। তো ইবেন বেড়ার ঘর ন? বাত সড়ক ফইজ্জে ন ফরে। দেহা যাদ্দে ফঁরি ডরি ফইজ্জে। আতর মইধ্যে উগ্গা লাডি। উগ্গা মানুষ বউত সুন্দর, চাপ দাড়িওয়ালা, বাবরি হাডা চুলওয়ালা, তিয়াইরে একদম শাহিনশাহী লেবাস লই তিয়াই। এই ফল্লা, আঁরে ভুলি গেইয়স কিল্লাই? আঁই রুস্তুম শাহ। বিসকেন্দি উগ্গা হাল অইয়ে দে, তোরা বাগ অই গেইয়স গই, খবরদার। মৌলানা আব্দুল মালেক শাহর ফোয়া হাসান রেজারে দঅত দিয়াই, ফল্লা তারিখ ইবার ডায়েরির মইধ্যে এক্কান দাওয়াতর জাগা আছে, মগরিবর নামাজর ফরে। অ বাজি, আঁই তো জেতা মরি গেই, আঁই তো এহন এ তাঁর ডায়েরি, ইন আজিয়াত্তুন হ বছর আগর হতা। ইয়া তো ডায়েরি মেইনটেইন ন, হালিয়া ছড়া হই দিত না। অ বাজি, কি হন ইন ফলা গইত্তে লাইগ্গন না? অনে আঁরে কিল্লাই বিরক্ত গইত্তে আইস্যন? হদ্দে আঁই কি হতা ন বুঝি, আঁরে যেল্লা হইয়্যে এইল্লা হই দি আঁই। আচ্ছা? হদ্দে আচ্ছা। আচ্ছা, বাজি, অন্তর ফাড়ি ন যার না তে? হায়, হায়, হায়। ও হাসান রেজা, ইবারে যাই দঅত দ গই। আঁর লাই বেশি কেউত্তুন ন তোয়াইস। তোর আফনজন ফল্লা, ফল্লা, ফল্লা। ও মারে। অমুকর হাছে, অমুকর হাছে, অমুকর হাছে। দুই চাইরজন মানুষ নয়, উগ্গা ফাঁক দিবি, যা অয় তা অইবি। মসজিদর সাইডেদি এক্কান বড় উগ্গা ঠেক আছে। মাডর লয়, এই ঠেকর মইধ্যে আঁর এক্কান উরুসখানি গরিস, বড় গরি হন সুবহান। হুজুর, হদে খবরদার দরজা ন খুলিস। তুত্তুন বরদাশ গরি ন ফারিবি। হতা বেক্কিন বুঝি ল। হাসান রেজারে, তোরার সাইধ্য অনুপাতে বিজির যুন হরচ গরিবা আছে, এগুন ইবারে দি দিবি। বড় গরি হন না সুবহানাল্লাহ। হডে আইজো টিঁয়া, রাতিয়া মাত্র হই যার দিয়া। আচ্ছা বাজি, আজিয়া অনরার হযরতে শাহ সুফি নূর আলী ফকির আর আঁর রুস্তম শাহর মামলা কি দিছে সোনিয়া? হদে আঁরা অনে যদি দঅত কবুল গইজ্জন দে হয়, এই তারিখে এই মাহফিল, এই তারিখে অনে আঁরারে মগরিবর নামাজত্তুন এতক্ষণ টাইম দিবান। আঁত্তু আবার হেডে গেল। ডায়েরি আঁই কেরে ন দেহাইলাম? রুস্তম শাহ হুজুর কেনে জানে? ডায়েরি আঁই কেরে ন দেহাইলাম? ইবা কেনে জানে? আঁই তো কেরে ন দি। নিশ্চিত বুঝি দে, আধ্যাত্মিকতার হনো ব্যাপার স্যাপার আছে, সুবহানাল্লাহ। আস্তে গরি উডি, আবার বইয়ুন। ঘরর মইধ্যে হইলাম, নাস্তা ফানি দও। উজু হেলাম বানাই বইলাম। নিজর আত ধরি লই ন ফারি। অবা আবার হ। হদে গত রাতিয়া আঁরে হদে উজু বানাই নামাজ ফর। আঁই বিদায় লই যাইগই, এহন দরজা ন খুলিস। এই ফল্লা অমুকর ফুয়ারে দঅত দিবি, হনো বিষয়বস্তু ন হবি, তুই এদ্দুর বুঝাই চলি আবি, ওয়াজ ইবা গরিবো। আঁই এদিন দেক্কি দি, একজন গুরো ফুয়াইতে বুড়ো, জাগা তো নাই, হত্তুন আইস্যে মানুষ, মগরিবর নামাজর ফরে আঁর এলাকাত মানষর হাঁদন হারা হয়। সুবহানাল্লাহ, সুবহানাল্লাহ। ইবার নাম আল্লাহর ওলি। সুবহানাল্লাহ। যিবা ভুলি গিয়ে দে, ইবাত্তে বুড়ো অই গিয়ে দে, সামর্থ্য নাই। ফুয়াছায় বউত ফাত্তা ন দের। এতল্লা হদে এ বছর উরুস গইত্তাম ন। এ বছর উরুস গইত্তাম ন। আর ইবা আইয়েরে হদে উরুস ন গইল্লে তোর এলাকার লাই ক্ষতি অইবো। তইলে বুঝা দে আল্লাহর অলির উরুসর লই এলাকার লই সম্পর্ক আছে না নাই? খোদার রহমত যদি ফাইবার লাই মন চায়, তো নূর আলী ফকিররে লাইবো। ইন্না রাহমাতাল্লাহি করিবুম মিনাল মুহসিনিন। বড় গরি হন না, সুবহানাল্লাহ। আর এক্কানা বড় গরি হন না। আল্লাহু আকবার। খোদার রহমত যারা মুহসিন বান্দা ইতারার হাছে, ঠিক না বেঠিক? না, ন হইত ফারিবেন নাকি? এতল্লাই আজিয়া সিদ্দিক আকবর যিবা ঘোষণা দেদ্দে, 1 টিঁয়া হচ্চা গইল্লে ইবার লাই আঁর জান্নাত। আজিয়া নূর আলী ফকির রহমতুল্লাহ আলাইহি যিবা এলান দেদ্দে, তোর এলাকার ভিতর কার চালিবো? আঁই রুস্তুম ফইরুরে, আঁই নূর আলী ফকিরুরে, তোরা ইয়াদগারি গর, আঁর দিয়ে অইলে আঁর মনিবর দয়া ফাবি। এক্কানা বড় গরি সুবহানাল্লাহ হন না। আল্লাহ অলি আল্লাহ বুঝিবার তৌফিক দান গরক। এতল্লা ইক্কে ইক্কে ন ছুড়ি আঁই। মিলাদ অই গিয়ে বাজি। রাতির হটা বাজের দিয়া? 2টা? আল্লাহ আইবো না ওয়াজ? আল্লাহ আঁরা বেগ্গুনরে কবুল গরক। আঁই উগ্গা আয়াত ফইজ্জি দি, উলাইকা হুমুল মুত্তাকুন। মুত্তাকি হারা? যারা আল্লাহর দেওয়া সম্পদ আর রসুলর মাধ্যমে আইন্যি, সিদ্দিকত্তুন শুরু 1 নাম্বার, কিয়ামত পর্যন্ত যারা মানে নিবো, উন বেক্কুন একের পর এক, উন বেক্কুন মুত্তাকি। বড় গরি সুবহানাল্লাহ। আচ্ছা হোদা, যদি মুত্তাকি অইয়ে দে হয়, তো ইতারার লাই তুই কি লেইক্কো দে? হোদা লাহুম মা ইয়াশাউনা ইনদা রাব্বিহিম যালিকা জাযাউল মুহসিনিন। আঁই খোদায় হইদ্দি, ইতারা যিয়ান চাইবো, যিয়ান চাইবো, যিয়ান চাইবো, আঁই মনিবর দরবারত্তুন ইতারা ইয়ান ফাইবো। গাউসে পাক ফায় না ন ফায়? গরিবে নওয়াজ ফায় না ন ফায়? গাউসুল আজম মাইজভান্ডারী ফায় না ন ফায়? বুড়ো হুজুর কেবলা শ্রীপুরর ফায় না ন ফায়? দুনিয়ার জগৎ শাহ আমানত ফায় না ন ফায়? দুনিয়ার জগতত আল্লাহর অলি যারা ফায় না ন ফায়? ফাইবো কিল্লাই? সুবহানাল্লাহ হন না। ইতারা খোদার মুহসিন বান্দা। আর মুহসিন বান্দা অলর উপহার অইলদে ইয়ান। যিয়ান চাইবো, ইতারা ইয়ান গরিত ফারিবো। আল্লাহ আজিয়ার মাহফিলরে কবুল গরক। মাহফিল ইয়ান কিয়ামত পর্যন্ত অক, মাত্র 4 বছর অদ্দে। আব্দুল্লাহ ন গইল্লে কি মাহফিল বন্ধ থাইবো না? মাত্র আব্দুল্লাহর লই গং যারা আছে, হজন আছে? তিনজন, চাইরজন, ফাঁচজন যারা আছে এরি। আল্লায় উন বেক্কুনরে কবুল গরক। বেক্কুনর জিন্দেগির গুনা মাফ গরি দঅ। ইতারার মা বাবার গুনা মাফ গরি দঅ। দাদা দাদি নানা নানির গুনা মাফ গরি দঅ। আল্লায় ইতারার খেতে ফুতে জহুরা গরি দঅ। যারা ফঅল হঅর, আঁসা আঁসা আঁর নবীর গোলাম ফঅল হিসাবে তারারে কবুল গরি লঅ। বড় গরি আমিন ন হইবেন? আল্লাহ তারার ইনকামর মধ্যে এজাফা গরি দঅ। অনরা যেদুক্কুন প্রবাসী ভাই অল, অনরা বেক্কুনে সাহায্য গরন দরকার আছে না? ইবারে ধরি লইবার চেষ্টা গইজ্জন। আরো শহীদুল্লাহ নঈমী দাদু স্যার, অনরাত্তুন টিয়া ফুইসা বেশ অইলে ন যাইবো গই না? তো অনরা হ বছর চঅরি গইজ্জি, ইয়ান খিয়াল রাইবেন দে। এই অনুপাতে আঁর উগ্গো বউর লাই শাড়ি কিনতে হদুন লাগে, ফোয়ার লাই উগ্গো সাফারি সেট কিনতে হদুন লাগে, এক মাসর মধ্যে বাজার হদুন লাগে। আর শহীদুল্লাহ নঈমীর তো কি আন্দাজ আছে, ইক্কা লক্ষ্য ন গরন দরকার আছে না নাই? এক্কানা গরি খিয়াল রাইবেন। দুঃখ, দুর্দশা, মুসিবত, ঘরর ফাতিহা খানি, উগ্গো ডাক্তারর অনে ভিজিট দিতে লাগবে তো 2000, 3000। হই, এক্কানা আঁরো খতিব শঅরে, মুয়াজ্জিন শঅরে দঅ দিয়েরে, 500 টিয়া খরচা গরন না। কোরআনর উগ্গো শব্দর দাম অইবো না, FRCS ফাস অলে, প্রফেসর অলে, মাতন না। আঁরা আসলে ন বুঝি অ বাজি। মনিবরে রাজি গরিত ফাইল্লে, ওয়া এশার নামাজর ফরে আধা ঘন্টা আনি দুরূদ শরীফ ফড়ি, আঁর মার লাই দোয়া গরি দিয়ো। চ্যালেঞ্জ ইনশাআল্লাহ। কবুল অইবো তো? আর ওবে আরা দিন চাইয়েরে, চেক গরিয়েরে ওষুধ এক্কান দিবো দে না। ঠিক না? তার আসলে ন বুঝি। আল্লাহ ইয়ান বুঝিবার তৌফিক দান গরক। আজিয়ার মাহফিলরে আল্লাহ কবুল গরক। যারা এই মাহফিল ইয়ান সার্থক অইবার লাই, সফল অইবার লাই, বহির্বিশ্বত্তুন টিয়া দিয়ে, আল্লাহ তারার জান মালর হেফাজত গরক। ইয়াসিন নামর উগ্গো ফোয়া অসুস্থ। দেখুন না, অনরা তো হষ্ট ন হন। আল্লাহ কবুল গরক। সাহারা বেগম এক বস্তা চইল দি বলে হর এতিমানর লাই। আল্লাহ তান শাফায়ে আজেলা দান গরক। বড় গরি আমিন ন হইবেন? তিন্নান চইল জমা অই গিয়ে বলে হর এতিমানর লাই। আঁরো মিয়া ভাই, আল্লাহ তারে শানদার কামিয়াবি দান গরক। অবা, লইম তো এক্কানা গরি হেরে। আঁরো শহীদুল্লাহ নঈমী সাব যেত্তে আর উগ্গো আঁর হাছে ফোন গরি দিবো হন। রিপন, রিপন। রিপন, তার বোনর জামাইর লাই দোয়া চাই। রিপনে দোয়া চাই। ডাইরেক্ট আঁর লয় হতা হইয়ে। আল্লাহ বোনর জামাইর মনর আশাগান ফুরন গরি দঅ। তার মনর আশা আল্লাহ ফুরন গরি দঅ। এই ফঅল, এরা তোঁয়ারা কোন বেলার হজন? নাম হঅ। জি, কমিটি। আঁরা হাবিব, রফিক, হাবিব, আব্দুল্লাহ। রফিক, হাবিব, আব্দুল্লাহ, সাজ্জাদ, সালাম। ইতারা না? সুটন। আরো যারা আছে, আল্লাহ ইতারারে কবুল গরক। যারার নাম ন হই বুলি দোয়া তুমি মনে ন গইজ্জো। আল্লাহ ইতারারে কামিয়াবি দান গরক। কিয়ামত পর্যন্ত এই মাহফিল ইয়ান অনরা হারা হারা সোনাত তুলন ফরিবো। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ইমামুল আউলিয়া গাউসুল আজম কনফারেন্স। অ বাজি, ইয়ান ইক্কা উজু নামাজ আয় আয়। আজি ইমামুল আউলিয়া কনফারেন্স, সুবহানাল্লাহ হন না। গাউসে পাক পীরানে পীর দস্তগীরর সাথে কনফারেন্স। গত বছর হইলাম দে অর্ধেক উম্মত ফার গরাইয়ে দে ওয়াইসুল করনী। কিয়ামত পর্যন্ত বাকি অর্ধেক উম্মতর দাওয়া আঁর গাউসুল আজমর আতত। এক্কানা বড় গরি সুবহানাল্লাহ হন না। এতল্লা বাজি, এইল্লা এক্কান জিনিস যদি যারাত্তে সমালোচনা গরের, আঁই ইতারারে আহ্বান গইজ্জুম, আগামী বছর ইতারার লয় মিলিয়েরে অবায় আইসন, তোরার লয় আঁরা সহযোগিতা গইজ্জুম। মাঠ আরো বড় গরন, মানুষজন মেহমান দঅত দন, মাদ্রাসার ফঅল দঅত দন, মারিয়ার পথ ধরিবো না? আঁই ধন্যবাদ দির, বউত বাপ ভাই অক্কল ঘুমত্তুন উডি আইস্যি, আল্লাহ তারারে কবুল গরক। তারার গুনা, তারার বিবি অলর গুনা মাফ গরি দঅ, মা বাপ দাদা দাদি নানা নানির গুনা মাফ গরি দঅ। আল্লাহ যে ফাঁচ সাতজন ফোয়ালে কনভেনার অই আজিয়ার মাহফিল সাজাইয়্যে, ইতারার প্রতি অনরাত্তে দোয়া গরন দরকার আছে না নাই? সাহায্য গরন দরকার আছে না নাই? ইতারারে নবীর ফোয়াল হইতে আর বাধ্য থাকবেন তো ইনশাআল্লাহ। আল্লাহ কবুল গরক। তারার ইনকামর মধ্যে আল্লাহ এজাফা গরি দঅ। এরই হিম্মে মাহফিল বছরে একবার সাজাইবো, অনরা সহযোগিতা গরিবেন। এই সহযোগিতার মূল ইয়ানর পরিত্রাণ অইলদে জান্নাত, বদলা অইলদে একমাত্র জান্নাত। আল্লায় কবুল গরক। আঁরার নমি সাব আজিয়া তো টিঁয়া ফাইন আসন দো। ইবা আঁরারে হদ্দে, হুজুর, اس کرم کا کرو شکر کیسے ادا۔ আল্লাহ আঁরা বেক্কুনরে অফুরন্ত নিয়ামত দিয়ে দান গরক। এবার মাদ্রাসাল্লা বুলি যারা যারা দইন্যে, এডে তো বউত মাইয়াফোয়া ফোঁইছ্যি বোয়ালখালীর। আত্তুরা বাকি আছে 137 জন অইয়ে দিয়া। আইজো বাড়াই ন ফারদে, জাগা দি ন ফারদে, আবাজি। আল্লাহ আঁরা বেক্কুনরে কবুল গরক। মহব্বত গরি। যাত্তে কিডনি ফেইল ন অইবার লাই, মার গুনাহ, বাফর গুনাহ, নিজর গুনাহ মাফ গরাইবার লাই। সদকা দিলে বলাদ অয়, গুনাহ মাফ অয়, আশা ফুরন অয়। এডে মাইয়াফোয়ারে হনো ফর্দা দিয়া কি নে? এডে উগ্গো ফোয়া ফাডর। ও আঁরো মা বইন অক্কল, যে সমস্ত মা বইন অক্কল স্বামী হারা, উগ্গো মাইয়াফোয়া লই হষ্ট ফার। এইল্যে মাইয়াফোয়ালা মা উনুর বহু মাইয়াফোয়া বিয়া অইয়ে। আমিন হন না। উগ্গো এতিম মাইয়া, হনো ভর্তি ফি লাগতো ন, হনো হোরাকি লাগতো ন, তিন বেলা হানা, হাফেজে কোরআন বানাই দির। 10 মারে বাইর অইবো 2025ত ডিসেম্বরত। আঁরা ডিগ্রি ফইয্যন্ত ফরাইয়ুম, বিনা যৌতুকে বিয়া দিয়ুম। ও মা বইন অল, উগ্গো মাইয়াফোয়ারে হষ্ট আর ন গইজ্যুন। গোটা বাংলাদেশত আঁরাই প্রথম। আমিন হন না। হাত্তে সুন্দর বউর দরহার, হাত্তে বইনর লাই জামাইর দরহার, হন বাফত্তে মাইয়াফোয়ার লাই ভালো হানদানি স্বামীর দরহার। মহব্বত গরি। ইনকাম বাড়াইবার লাই, কিডনি ফেইল ন অইবার লাই, স্ট্রোক গরি ন মরিবার লাই। ইবা আঁরো মিয়া ভাইয়ে একজনে ফারিবো না? মহব্বত গরি। যারা বিদেশত যাইত ন ফাইত্তে লাইগ্গুন ভিসার লাই, আজিয়া নিয়ত গরি সদকা গরন। হনো হাম ন অর, আজিয়া নিয়ত গরি সদকা গরন। ফুরন ন অইলে আগামীত আর ন দিয়ুন। আল্লাহ আঁরা বেক্কুনরে কবুল গরক। اس کرم کا کرو شکر کیسے ادا، اس کرم کا کرو شکر کیسے ادا، جو کرم مجھ پہ میرے نبی نے کیا، میں سجاتا ہوں سرکار کی محفلیں، میں سجاتا ہوں سرکار کی محفلیں۔ مجھ کو ہر غم سے رب نے بری کر دیا، اس کرم کا کرو شکر کیسے ادا، اس کرم کا کرو شکر کیسے ادا، جو کرم مجھ پہ میرے نبی نے کیا، میں سجاتا ہوں سرکار کی محفلیں، میں سجاتا ہوں سرکار کی محفلیں۔ مجھ کو ہر غم سے رب نے بری کر دیا، اس کرم کا کرو شکر کیسے ادا۔ ذکر سرکار کی ہے بڑی برکت، ذکر سرکار کی ہے بڑی برکت، مل گئے مجھ کو سب عظمتیں نعمتیں، مل گئے مجھ کو سب عظمتیں نعمتیں۔ میں گنہگار تھا، بے عمل تھا مگر، میں گنہگار تھا، بے عمل تھا مگر، مصطفیٰ نے مجھے جنتی کر دیا۔ اس کرم کا کرو شکر کیسے ادا، اس کرم کا کرو شکر کیسے ادا، جو کرم مجھ پہ میرے نبی نے کیا، میں سجاتا ہوں سرکار کی محفلیں، میں سجاتا ہوں سرکار کی محفلیں۔ مجھ کو ہر غم سے رب نے بری کر دیا، اس کرم کا کرو شکر کیسے ادا، اس کرم کا کرو شکر کیسے ادا۔ لمحہ لمحہ ہے مجھ پر نبی کی عطا، لمحہ لمحہ ہے مجھ پر نبی کی عطا، دوستو اور مولا سے مانگوں میں کیا دوست اور مولا سے مانگوں میں کیا، کیا یہ کم ہے کہ میرے خدا نے مجھے، کیا یہ کم ہے کہ میرے خدا نے مجھے اپنی محبوب کا امتی کر دیا؟ کیا یہ کم ہے کہ میرے خدا نے مجھے اپنی محبوب کا امتی کر دیا؟ اس کرم کا کروں شکر کیسے ادا، اس کرم کا کروں شکر کیسے ادا، جو کرم مجھ کو میرے نبی نے کیا۔ اس کرم کا کروں شکر کیسے ادا، جو در مصطفیٰ کے گدا ہوگی، جو در مصطفیٰ کے گدا ہوگی۔ دیکھتے دیکھتے کیا سے کیا ہو گیا، دیکھتے دیکھتے کیا سے کیا ہو گیا۔ اپنے چشم کرم کی ہے سرکار نے، ایسے چشم کرم کی ہے سرکار نے، میں گدا کو سخی نے سخی کر دیا۔ اس کرم کا کروں شکر کیسے ادا، اس کرم کا کروں شکر کیسے ادا، جو کرم مجھ پہ میرے نبی نے کیا۔ میں سجاتا ہوں سرکار کی محفلیں، مجھ کو ہر غم سے رب نے بری کر دیا۔ اس کرم کا کروں شکر کیسے ادا۔ কেউ কি গোসা অইন না হনো? টিঁয়া দিয়েন দে? ভিক্ষা গইজ্জে দে আঁই না। সবচাইতে নিচু হাজ। আর অনরা নিচু হাজসান গইত্তো যাই আঁর হারনে, আস-সখী হাবিবুল্লাহ। বেগ্গুন আল্লাহর বন্ধু অই গিয়ে। আল্লাহ আঁরা বেগ্গুনরে কবুল গরক। আজিয়ার মাহফিলরে আল্লাহ কবুল গরক। আমিন। আঁর মুস্তফার গোলাম বানাই। কুন না? ইবা কি বউত বড় ফইসা আলা ফাল্লা। আহা হা। মনে বন্ন ধরর দে। আজিয়া তো মনে অয় হাসান রেজা ভাই দিবো ফাল্লা। যারা যার কেউ ফেরত নয়। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আরে বাবারে, আঁর হনো ওয়ালা ফখরা। আঁর এতিম মাইয়াফোয়ার চোগুর ফানিয়ে বেশি ন, মাত্র 188 জন মা বাপ, বাপ বইনরে। বন্দা মা বইন, আমিন হন। আঁর ভাই ইবা কিল্লা দিয়ে হইন না ফারে, তার মনর আশা তুঁই ফুরন গরি দও। অফুরন্ত নিয়ামত দি তুঁই বদলা দান গরো। আল্লাহ তান গুনা, তার বিবির গুনা মাফ গরি দও। মওলা, আজি 1 টিঁয়া যারা সদকা দিয়ে, আল্লাহ কুটি টিঁয়া তারারে পরিণত গরো। আল্লাহ জটিল কঠিন রোগত্তুন তুঁই মুক্তি দান গরো। ইয়া আল্লাহ, হায়াতান তৈয়বা তবিলা গরি দও। অভাবরে মোচন গরি দও। মুশকিলাতরে আসান গরি দও। আল্লাহ, আফন মা বাবার গুনা মাফ গরি দও। দাদা দাদি নানা নানির গুনা মাফ গরি দও। ইয়াসিন দোয়া চাই অবা। আল্লাহ, ইয়াসিনরে তুঁই শেফা দান গরো। আরো যারা এলাকাত মা বইন অক্কল, বাপ ভাই অক্কল দোয়া চাইবার লাই দরখাস্ত রাখের, নাম হন ভিতরে। আঁরার লই শুধু আত্তান টানিবেন। আল্লাহ, মা বইনর জিন্দেগির গুনা মাফ গরি দও। মা বইনর মনর আশা ফুরন গরি দও। আজিয়া যারা টিঁয়া দি, ফইসা দি, ধন দি, দৌলত দি, আঁর ওলামায়ে কেরাম অল, আঁর শহীদুল্লাহ নঈমী সহ, আঁর বাচ্চা ভাইর নাম কি? হাবিব। আঁর হাবিব। এগুন অবাজি বড় আশেকে রসুল। আব্দুল গফুর। যারাই সেলিমুদ্দিন রেজভী। আল্লাহ, ইতারার মেহনতরে তুঁই কবুল গরো। আঁর নবীর এলমে লদুনি তারার সিনা ভরপুর গরি দও। জবানত তাসির পয়দা গরি দও। আল্লাহ, যারা এই গুরা গুরা ভাই অলরে, বাচ্চা অলরে মহব্বত গরিয়েরে আজিয়ার মাহফিল সাজাবার লাই সুযোগ গরি দি, এক উগ্গা টিঁয়া ব্যয় গইজ্জে, আল্লাহ, তারারে তুঁই লক্ষ টিঁয়ার মালিক বানাই দও। সদকা দিলে বলা দফা অয়, গুনা মাফ অয়, আশা ফুরন অয়। আল্লাহ, তকদিররে পরিবর্তন গরি দও। মওলা, প্রত্যেকর মনর আশা ফুরন গরি দও। মা বইনর গুনা মাফ গরি দও। আল্লাহ, বাপ ভাই অলর গুনা মাফ গরি দও। বুড়া বুড়া বাপ অলর গুনা মাফ গরি দও। যারা আইস্যি বইস্যি বৈঠকত্তুন নিবার আগে আল্লাহ জান্নাতর ঠিকানা তুঁই নসিব গরি দঅ। আল্লাহ, গোটা বিগত হায়াতে জিন্দেগানির আজিয়ার বৈঠক ইয়ান দিয়েরে তুঁই আল্লাহ গুনার কাফফারা বানাই দঅ। ওলামায়ে দ্বীন বেক্কুন হুফফাজে কেরামরে কবুল গরো। প্রবাসী ভাই অক্কল যারা বহির্বিশ্বত্তুন, আঁত্তু উগ্গুয়া দিদার ভাই আছে বাবা, ইবা আরেক ফল। ইবাও বউত এক্কান বড় আশা গইজ্জে। আল্লাহ দিদার ভাইর মনর আশা ফুরন গরি দঅ। যারা, ইবা রিফন না? রিফন। তার ভগ্নিপতি তারার লাই দোয়া, বড় এক্কান আশা গইজ্জে, এতিম মাইয়াফোয়ার লাই। আল্লাহ তারারে শানদার কামিয়াবি দান গরো। আজিয়া যারা আশা দিয়েরে গইজ্জে, আশা ফুরন গরি দঅ। আঁরো বাফ উগ্গুয়া আব্বাস। অনরা দেইক্তা লাইগ্গন ফত্যেক মাহফিলত উগ্গুয়া ফানর মধু অইলেও দি যাইবো। হইয়ো জান কোরবান গরন ফরিবো, আজিত থাইবো। আল্লাহ তার লাই দোয়া চাইর। আঁর সফর সঙ্গী যারা নিবেদিত প্রাণ অই বুলেটর আগে জান দিবার লাই কোরবান, আল্লাহ তারারে তুঁই শানদার কামিয়াবি দান গরো। মওলা, আহলে বাইতে মুস্তাফার শাফাআত তারার লাই ওয়াজিব গরি দঅ। ইনকামর মধ্যে এজাফা গরি দঅ। জটিল কঠিন রোগত্তুন তারারে তুঁই মুক্ত গরি দঅ। আল্লাহ আঁরার বেগ্গুনরে কবুল গরো। اللهم آمين. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، وواقفون لديه عند حدهم، غرفا من البحر أو رشفا من الديم. خدایا بحق بنی فاطمہ کہ بر قول ایماں کنم خاتمہ۔ اگر دعوتم رد کنی ور قبول، من و دست دامان آل رسول۔ মওলা রে, গভীর রজনী তোঁয়ার দরবারে পাকর মধ্যে ভিক্ষার হাত্তান টান্নি। ও মুনিব মওলা, ইয়া আল্লাহ, শ্রীপুর সুন্নি সমাজ ঐক্য পরিষদ নাম দি আল্লাহ, এই বুড়া মসজিদর উত্তর পার্শ্বস্থ শ্রীপুর দরবার দিঘির ঈদগাহ ময়দানত হন হইন্যা শীতরে আলিঙ্গন দি, আল্লাহ, বুড়া বুড়া বাফ অক্কল, নওজোয়ান ভাই অক্কল, ছাত্র ভাই অল, আল্লাহ, আরেক্কানা বইলে মনে অয় মারে ধারণ ন গইত্তে এদুর মানুষ, মওলা তুঁই কবুল গরি লও। আল্লাহ, শুরু অইতে এই ফইজ্জন্ত তেলাওয়াতে কোরআন, হাদিসে পাকর তেলাওয়াত, জিকির আজকার, নাতে রসুল, ইয়াদগারি, আল্লাহ তুঁই কবুল গরো। সব হাদিয়া তোহফা মাহবুবে মুস্তফার নূরে মুকাদ্দাসর মধ্যে ফোঁছাই দঅ। আম্বিয়া কুলর আরওয়াহে পাকর মধ্যে ফোঁছাই দঅ। আজওয়াজে মুতাহহারাতর আরওয়াহে পাকর মধ্যে ফোঁছাই দঅ। সাহাবা কুলর আরওয়াহে পাকর মধ্যে ফোঁছাই দঅ। ও মওলা, মেহেরবানি গরি দয়া গরি জান্নাতুল বকি, জান্নাতুল মুআল্লা শরীফর আনসার, মুহাজির, মুমিন, মুমিনাত, আল্লাহ তাআলা প্রত্যেকর নামে নামে আরওয়াহে পাকর মধ্যে ফোঁছাই দঅ। খোলাফায়ে রাশিদিনর নামে নামে আরওয়াহে পাকর মধ্যে ফোঁছাই দঅ। রব্বে করিম, বদরি সাহাবীর নামে নামে আরওয়াহে পাকর মধ্যে ফোঁছাই দঅ। মাযহাবর আইম্মার নামে নামে আরওয়াহে পাকর মধ্যে ফোঁছাই দঅ। ইয়া আল্লাহ, তরিকতর প্রত্যেক মশায়েখর নামে নামে আরওয়াহে পাকর মধ্যে ফোঁছাই দঅ। খাসাতান ইমামুল আউলিয়া গাউসুল আজমর রুহে পাকর মধ্যে ফোঁছাই দঅ। খাজা গরিবে নওয়াজর রুহে পাকর মধ্যে ফোঁছাই দঅ। ভারতবর্ষ 360 চট্টগ্রামর 12 আউলিয়া, বেলায়েতর সম্রাট গাউসুল আজম মাইজভান্ডার হযরত কেবলা, বাবাজান কেবলা, মুতাআল্লিকিনে ভান্ডার, প্রত্যেকর নামে নামে আরওয়াহে পাকর মধ্যে ফোঁছাই দঅ। ইয়া আল্লাহ, মেহেরবানি গরি দয়া গরি হযরতে বুড়া হুজুর কেবলা, হযরতে শাহ সুফি, ইয়া আল্লাহ, নূর আলী ফকির রহমতুল্লাহ আলাইহি, হযরতে খলিফাতুল মুসলিমিন সিদ্দিক আকবর সহ আজ তারিখ পর্যন্ত বিশ্বর জমিনত্তুন আল্লাহ মাবুদ, এই চট্টলার জমিনত্তুন, বাংলার জমিনত্তুন, বোয়ালখালী থানাত্তুন, শ্রীপুরর জমিনত্তুন যত আউলিয়ায়ে কেরাম বিদায় নিয়ে, মওলা, প্রত্যেকর নামে নামে আরওয়াহে পাকর মধ্যে ফোঁছাই দঅ। আল্লাহ তাআলা জিন্দেগানির গুনাহ মাফ গরি দঅ। আল্লাহ তাআলা অফুরন্ত রহমত আর বরকত দান গরো। ইয়া আল্লাহ, মেহেরবানি গরি দয়া গরি তোঁয়ার নাম গফুর, মওলা তোঁয়ার নাম গফফার। আমরা গুনাহগার অক্কল গুনাহ গইজ্জুম বুলি আল্লাহ তুঁই গফুর নাম দিয়ো, গফফার নাম রাইক্কো। গফুর আর গফফারিয়তর ইজ্জতরে রক্ষা গরো। আঁরা গুনাহগারর জিন্দেগানির গুনাহ মাফ গরি দঅ। গত জীবনত বউত লইম্মা গুনাহ গইজ্জি মওলা। সমস্ত গুনাহত্তুন গর্দান ফিরাইলাম। তোঁয়ার আলিশান দরবারত তওবা গইল্লাম মওলা। আঁরার তওবারে তুঁই কবুল আর মঞ্জুর গরো। আল্লাহ, আঁরারে সরল সঠিক পথর পথিক বানাই দঅ। আঁরার অভাবরে মওলা তুঁই মোচন গরি দঅ। আঁরার মুশকিলাতরে আসান গরি দঅ। লাফাত বুলিয়াত মওলা তুঁই দফা গরি দঅ। আল্লাহ, মা বোনর ফরিয়াদরে কবুল গরো, বাবা ভাইর ফরিয়াদরে কবুল গরো। ইয়া আল্লাহ, মেহেরবানি গরি দয়া গরি আঁরা গভীর রাতিয়া তোঁয়ার দরবারত যারা হাত টান্নি, আল্লাহ, কনভেনার অল সহ, মৌলা এলাকার মুরব্বি, যুবক, ছাত্র, মা বোন অল, আঁরা প্রত্যেকর জিন্দেগির মধ্যে একবার অইলেও হজ্জে বাইতুল্লাহ নসিব গরো মৌলা, মাহবুবে মুস্তফার জিয়ারত নসিব গরো। ইয়া আল্লাহ, মেহেরবানি গরি দয়া গরি আঁরা প্রত্যেকরে রেজায়ে মৌলা, রেজায়ে মুস্তফা দান গরো। ز رحمت کن نظر بر حال زارم یا رسول الله، غریبم بینوایم خاکسارم یا رسول الله. تویی تسکین دل، آرام جان، صبر و قرار من، رخ پر نور بنما بے قرارم یا رسول الله. طواف روضۂ اقدس کنم صد بار روز و شب، حضوری کن عطا امیدوارم یا رسول الله. মৌলা, আমাদের ফরিয়াদকে কবুল করো। আল্লাহ, আমাদের হাজিরিকে কবুল করো। আল্লাহ, আমাদের গুনাহ, আমাদের বিবিদের গুনাহ মাফ করে দাও। আমাদের সন্তানদের গুনাহ মাফ করে দাও। আমাদের মা বাবা, দাদা নানার গুনাহ মাফ করে দাও। মৌলা, আজকের বৈঠককে তুমি কবুল করো। হযরতে নূর আলী ফকিরের দিকে তাকিয়ে, ইয়া আল্লাহ, আফজালুল ইবাদ বাদাল আম্বিয়া, সিদ্দিক আকবরের দিকে তাকিয়ে, মৌলা, আমাদেরকে তুমি কামিয়াবি দান করো, দুশমনদেরকে তুমি মগলুব করে দাও। ইয়া আল্লাহ, আমাদের তকদিরকে উজালা করে দাও, অভাব চিরতরে মোচন করে দাও, দুশমনের দুশমনি থেকে আমাদেরকে হেফাজত করো, সাহেরের সেহের থেকে হেফাজত করো, হিংসুকের হিংসা থেকে হেফাজত করো, নিন্দুকের নিন্দা থেকে হেফাজত করো। মৌলা, দুশমনে রসুলে যে শটামি করতে লাগলো, আল্লাহ, এই শটামির মধ্যে আমাদেরকে শানদার কামিয়াবি দান করো। وصلى على حبيبه الكريم بحق لا إله إلا الله محمد رسول الله.